ห็นแต่น้ำตา ดอกบัวดอกหนึ่ง ตรึงใจ๋ไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ คนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ โอ้ ขออนุญาตแป๊บนึ่ง โอ้ เสียงบ่มา เสียงมา เสียงมา โอ้โอย โอ้โอย เดี๋ยวก่อนเด้อ สาธุญาติโยม รอแป๊บนึ่ง โอ้ ธัมโมสังโฆ อย่างใดนี้ เอาใหม่เน่อ เป๋นต้งเป๋นนา น้ำท่วมทั้งนั้น เสียหายเป๊ปังหลายหลังคาเฮือน น้ำมันมาเร็วล้ำ ตึงบ่มีไหนเหมือน ปังบ้านปังเฮือน ไฮ่นาสากา สมบัติโภคา บ่ไหลล่องน้ำ อุทกภัย น้ำไหลนองหลวง ตังสายเมืองโขงก็ขึ้นมาท่วม เจียงม่วนเมืองน่านเต็มลานล้วนล้วน น้ำปี้น้ำพวนไหลแตกตี้ฟอง ตังหนองคำใต้ก็น้ำปัดเข้าของ ไหลตวยน้ำหนองไปเหียบ่อน้อย มาหมอมาคอยมันหายสอยเหียเผลอ ใส่ตางเวียงแก่นก็ท่วมหนักก็เหมือนกั๋น ดอยปูนดอยปังน้ำหลั่งไหลคลอน เอ็นดูเจ๋นล้ำมาตึงปี้ตึงน้อง น้ำท่วมนาดองจ๋นมาจูดอน เสียหายกั๋นนักห้องปอนาหมอง เสียเข้าเสียของ น้ำนองท่วมบ้าน ยังมาสงสารในใจ๋อ้ายลำ ขอฝากแฮงอก ขอฝากแฮงใจ๋ เถิงผู้เสียหายจากภัยน้ำท่วม หลายตี้หลายตาง ตึงเมืองน่านเจียงม่วน เมืองโขงขุนควน อู่ซางเจียงคำ เมืองเหิงขุนตาล ว่าเวียงแก่นเหมือนกั๋น จากเหตุน้ำปังท่วมจองท่วมบ้าน หื้อได้ป๊นผ่านเร็วไวบ่จาง ขอเป๋นก๋ำลังใจ๋หื้อปี้น้องตังหลาย เอาเสียงซอถวายเป๋นก๋ำลังใจ๋เจ้า ขอหื้อน้ำปันลงปันลดนั้นเล่า จากอุดรน้องเนาก็เป่งซอมาฮ้อง บางห้องก็เสียเข้า ลางห้องก็เสียของ อ้าว หมดพอดีเนอะ อัดบ่ครบ สาธุ เจริญสุข เจริญธรรม กับศรัทธาสาธุชน ญาติโยม แฟนรายการสารธรรมยามบ่ายทุกท่านทุกคน ก็เวียนวนมาปบมาปะกั๋นแหมเมาะเนาะ วันนี้มาแตนครูบาอาจ๋ารย์เนอะ ศรัทธาญาติโยม อี่ป้ออี่แม่ตังหลาย เวลาของตั๋วเก่าก็คือตะวานี้เนาะ เวลา 15 เถิง 16 นาฬิกา 17 นาฬิกาของท่านพระครูสิริธรรมบัณฑิต ตะวาเปิ้นบ่เข้าก็เข้าแตนเปิ้นนะ วันนี้ก็มาแตนต้านอาจ๋ารย์ใหญ่ ต้านพระครูอภิวัฒนวิกรม ต้านอาจ๋ารย์ตั๊กข้อความมาตางช่องก๋านสนทนาตะเจ๊าละนะ ว่าต้านมหาไปไหนพ่อง ว่าก็อยู่วัดนะวันนี้ แต่ว่าจะไปธุระนะ ต๋อนเย็นปู้นนะ ศรัทธา ไปงานศพต๋อนเย็น แล้วก็วันคืนนี้สัตตาหะไปนะ ก็จะไปนอนตี้อำเภอเมืองปาน อำเภอเมืองปาน เพราะว่าตี้หมู่บ้านเนาะ ก็ได้มีญาติปี้น้องตี้เปิ้นเสียชีวิตไปนะ ก็เป๋นญาติปี้น้องตี้ใก้ชิดติดเคียงกั๋น เปิ้นอุปถากอุปถัมภ์เฮามาเมินละนะ พอเปิ้นเสียชีวิตไปก็ต้องกลับไปเนาะ แสดงเถิงมุทิตา แสดงเถิงความห่วงใยตี้มีต่อกั๋นกับครอบครัวของผู้เสียชีวิต วันนี้นะ ศรัทธาญาติโยมก็ได้ทำกิจกรรมอยู่ในวัดเนาะ ต๋อนเจ๊าไปบิณฑบาตก็ไปหาศรัทธาญาติโยมตี้เปิ้นอันฝากปัจจัยมาฮ้ายมาฮอม เปิ้นได้ฝากฮ้ายฝากฮอมตี้จะไปจ้วยเหลือน้ำท่วมนะ อาตมาภาพก็เป๋นภาระธุระแตนครูบาอาจ๋ารย์ ไปฮับเอามา เอามาเก็บรวบรวมไว้ตี้วัดบรรพตสถิตแห่งนี้ ก็เพื่อจะหื้อตางเจ้าหน้าตี้ต่างๆ เนาะ จิตอาสาได้มาจ้วยกั๋น ได้มาจ้วยกั๋นเก็บ แล้วก็เรียบเรียง เอาใส่ถุงแพ็ค อย่างตี้เปิ้นเป๋นถุงยังชีพนะ ตี้เอาไปแจก จะได้มีครบหมดเนาะ ต๋อนนี้ก็ได้ของมาส่วนนึ่งเนาะ ก็ดีใจ๋ว่า เออ ศรัทธาญาติโยมเปิ้นก็ทำหื้อ จ้วยกั๋น เปิ้นจ้วยกั๋นตี้บ้านมาละ ศรัทธา แพ็คเอาข้าวใส่ไป เอาข้าวหนม เอาป๋ากระป๋อง เอามาม่าอะหยังใส่ไปเป๋นตี้เรียบร้อยนะ ก็สะดวกไป บ่ต้องมาคัดแยกแหม แต่ส่วนนึ่งตี้ศรัทธาญาติโยมเปิ้นได้ฮ้ายฮอมมา ก็จะเอามาเป๋นปัจจัยก็ดี เป๋นของตี้บ่ได้แพ็คกำเตื้อเนาะ ก็จะเอามาจัดเป๋นอย่างเป๋นอย่าง มาแพ็คเป๋นถุง ซึ่งก็คงประมาณวันตี้ 5 นะ ศรัทธา วันตี้ 5 นี้จะได้ดำเนินก๋านแพ็คของหื้อเป๋นตี้เรียบร้อย เพื่อจะหื้อศรัทธาญาติโยมตังหลายตี้เปิ้นอยู่ปลายทางเนาะ ตี้เฮาจะเอาไปส่งหื้อเปิ้น อาตมาภาพเองนั้นก็เป๋นตั๋วแทนของตังลำปางเนาะ ศรัทธาญาติโยม ตังลำปางเขาก็จัดเป๋นศูนย์เพื่อจะฮับความจ้วยเหลือจากปี้น้องตังลำปางเนี่ยนะ ใผจะจ้วยเหลือปี้น้องตี้เปิ้นประสบภัย ประสบปัญหาน้ำท่วมนะ ก็สามารถเอามาฝาก โทรมาหาอาตมา ถ้ามีของนักของหลายนะ ก็เอามาฝากตี้อาตมาไว้ได้ อาตมาภาพก็จะได้นำความจ้วยเหลือ ทำความจ้วยเหลือต่างๆ นี้นำไปส่งต๋ามตี้ครูบาอาจ๋ารย์ได้นัดหมายไว้ ก็คือตี้วัดพระนาคแก้วเนาะ วัดพระนาคแก้ว อำเภอเมือง อำเภอเมือง จังหวัดเจียง อำเภอเทิงนะ วัดพระนาคแก้ว อำเภอเทิง แล้วก็อีกวัดนึ่งก็คือวัดขุนตาลนะ อำเภอขุนตาล จังหวัดเจียงฮายเหมือนกั๋นเนาะ อันนี้ก็จะได้นำเข้าของต่างๆ ไปร่วม เอาไปส่งหื้อกับ ตางศูนย์ช่วยเหลือผู้ประสบภัยน้ำท่วม ก็เป๋นน้ำจิตน้ำใจ๋จากครูบาอาจ๋ารย์คลื่นสีขาว ซึ่งก็ทยอยกั๋นไปพ่องแล้วนะศรัทธา บ่ใจ้ว่า โอ้ อันนัดกั๋นวันตี้ 6 จะไปวันตี้ 6 อย่างเดียว บ่ใจ้เนาะ เพราะว่าส่วนนึ่งอย่างในนามของคณะสงฆ์ก็ได้ทยอยเดินทางกั๋นไปเนาะ คณะสงฆ์อำเภอเมือง จังหวัดลำปาง คณะสงฆ์จังหวัดลำปางวันนี้ก็รวบรวมข้าวของ ข้าวน้ำโภชนาอาหาร เครื่องใจ๊ต่างๆ เนี่ย แล้วก็ตลอดเถิงจตุปัจจัยเนาะ สตางค์ปัจจัยตี้จะนำไปมอบแก่คนตี้เปิ้นประสบปัญหาน้ำท่วมนะ ต๋อนนี้ได้รวบรวมกั๋นตี้วัดพระแก้วดอนเต้าสุชาดาราม วัดตี้หลวงป้อเจ้าคณะจังหวัดเป๋นสมภารเจ้าอาวาสอยู่นะ เจ้าคณะอำเภอแต่ละอำเภอก็ไปรวมพลกั๋นตี้หั้นนะ ไปร่วมกั๋นตี้วัดพระแก้วดอนเต้าสุชาดาราม ก็คงจะได้ของนักของหลายอยู่ในระดับจังหวัด ซึ่งก็จะได้มอบผ่านหื้อกับตางจังหวัดเจียงฮาย ผ่านตางหลวงป้อเจ้าคณะจังหวัดเจียงฮาย ต๋ามสายปกครองว่า วัดวาอารามใดตี้ประสบปัญหานักหนาเนาะ ขาดอะหยังพ่อง เครื่องวัสดุอุปกรณ์อย่างต่างๆ ก๋านดำรงชีพแต่ละวันสิ่งใดตี้ขาดก็จะได้นำไปจ้วยเหลือ สิ่งใดตี้จะต้องบูรณะปฏิสังขรณ์ก็คงจะว่ากั๋นไปในอนาคตไปหน้า ศรัทธาญาติโยม ต๋อนนี้ตี้รวมพลให้ตางในคลื่นสีขาวของเฮาเนาะ ก็มีประกาศกั๋นทุกวันทุกวัน เพิ่มเติมมา สำหรับคนตี้ให้ฮอมหรือว่าบริจาคมา ไปตี้ วันนี้ตี้ไปบิณฑบาต ไปบิณฑบาตตี้วัด ตี้บ้านพ่อน บ้านฟ่อนนะ วัด นาวัดบ้านฟ่อน คณะศรัทธาบ้านฟ่อน ซึ่งก็มีโยมน้องสมจิต อินทรวิจิตร เป๋นสะพานบุญอยู่ตี้บ้านฟ่อนนะ ก็นำญาติธรรม ญาติสนิทมิตรสหาย ปากั๋นมารวมตั๋วกั๋นตี้หน้าวัดบ้านฟ่อน ก็มีน้ำดื่ม มีอะหยังหลายอย่าง มีมาม่า มีปลากระป๋อง มีข้าวเนาะ ตี้จะฝากกับอาตมาไป หื้อนำไปส่งกับผู้ประสบภัยน้ำท่วม ตี้อำเภอเทิงและอำเภอขุนตาลในวันตี้ 6 ก็ได้ไปฮับเอามา ตลอดเถิงบางท่านก็ได้ถวายปัจจัยมา เพื่อจะไปร่วมบุญในคราวครั้งนี้ ก็เดี๋ยวก็จะได้ประกาศจื้อเสียงเรียงนามของเปิ้นเนาะ ต๋อนนี้ขอไปเอาอันรายจื้อเปิ้นกำเนาะ ศรัทธาญาติโยม เพราะว่ารายจื้ออยู่ตังนอกปู้นเนาะ ขออนุญาตเดี๋ยวไปเอารายจื้อมาก่อนเนาะ ต๋อนนี้ฟังเพลงจวนทำบุญสักกำก่อนนะ เชิญชวนทุกท่านเข้าวัดเข้าวา ฟังธรรมะจากหลวงตา เสริมชีวาให้สุขสดใส ยึดมั่นหลักธรรม คำสอนไว้ให้ขึ้นใจ ความดีรีบทำกันไว้ หญิงชายอย่าได้นายหนี เชิญชวนทุกท่านเข้าวัดเข้าวา ทำบุญด้วยจิตศรัทธา ผลบุญพาให้เราสุขี จะทำการใด นำชัยในสิ่งดีๆ ทำบุญให้ทานวันนี้ ไม่มีใครว่าใครชัง สมัยก่อนประทับใจปู่ย่าตายาย วันพระไม่เคยเบื่อหน่าย จำได้ไม่ลืมสักครั้ง เหตุใดวันนี้ มีคนเข้าวัดน้อยจัง อยากให้เหมือนก่อนอีกครั้ง ฝากความหวังกับคนรุ่ วนทุกท่านเข้าวัดเข้าวา รับศีลรับพรหลวงตา เสริมคุณค่าให้กับจิตใจ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ว่างจากการงานเมื่อใด เชิญชวนท่านไปทำบุญ เชิญชวนทุกท่านเข้าวัดเข้าวา รับศีลรับพรหลวงตา เสริมคุณค่าให้กับจิตใจ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ว่างจากการงานเมื่อใด เชิญชวนท่านไปทำบุญ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ฝากเพลงเชิญชวนหญิงชาย อย่าอายเรื่องการทำบุญ ศรัทธาญาติโยมได้แล้วนะ เอาอันรายจื้อรายนามตี้ศรัทธาญาติโยมเปิ้นหื้อฮอมมาไปไว้ตังนอกนะ ออกไปเอามา ก็หมายมีมูลศรัทธาแม่เรือนคำ อินนันชัย พร้อมครอบครัวร่วมบุญมาเต้าใด อาตมาบ่ได้แกะผ่อเน่อ แม่วันนาวงเขียว บ้านกล้วยหัวฝาย ก็จ้วยร่วมบริจาคจ้วยเหลือคนประสบภัยน้ำท่วม แม่ฟองนวล ปกแก้ว ปันศรีมวลเก้า ร่วมบุญมา 1,000 บาท โทรศัพท์จากตางใดเอ่ย อ่ะ เจริญปอน เจริญปอน ครับผม วันนี้เสียงอันนั้นนะ เสียงพระมหาสมชาติเตสน์เนี่ย เสียงจ๋ำผมได้ เสียงหลวงนะ โอ้ เสียงหลวงไปละ ดีละ หลวง ครับ หลวงยังแคนดัวน้อย เสียงโลเลโลเลอย่างหู โอ้ล่ะ ครับ อยู่แม่เมาให้หนาครับเนี่ย โอ้ อี่ป้อหยังนี่ ป้อ ป้อหยัง ลันครับ ป้อลันกะ ครับ ป้อลันแม่นักกวางเนี่ย บ่ใจ้ ใจ้ครับ ผมอยู่แม่เมาไปอ่ะ อยู่แม่เมาปู้นล่ะ ตะกี้เขามา ครับ ปรับหื้อไหวอย่างใดบ่ฮู้เนี่ย เสียงมันหลวงไปล่ะ เสียงหลวง เสียงหยังฮู้ โลเลโลเล ขาดขาดหายหาย โอ้ ขาดขาดหายหาย แสดงว่าจะเป๋นสถานีเนาะ ถ้าแข่งเสียงหลวงอย่างอั้นนะ เดี๋ยวจะ ครับ เช็คสถานีหื้อเน่อ ครับ สาธุ สาธุ เดี๋ยวเช็คฟังสถานีกำ สาธุ ครับ ครับ ขอบคุณแจ้งผลก๋านฮับฟังมาเนาะ เสียงมันหลวงไป เหมือนเสียงมหาสมชาติ เสียงน้อยเดียว ขอผ่อขอเช็คกำเน่อ ศรัทธาญาติโยม อาจจะเป๋นอย่างเปิ้นว่านะ หรือว่ามันเป๋นตี้สถานี เป๋นตี้วิทยุ เป๋นหลายอย่างนะ ศรัทธา ถ้าจะหาว่ามันเป๋นตี้ไหน ต้นเสียงต้นสายนี่ก็จัดดีนะ ต้นเสียงนี่อาตมาก็พยายามปรับแล้ว ปรับ ตะกี้ท่านอาจารย์ใหญ่ ท่านพระครูสมุห์วิศวัตร วรกิจโจ ก็เข้ามาปรับหื้อเนาะ ขอฟังตางวิทยุกำเน่อ ขอบคุณแจ้งผลก๋านฮับฟังมาเนาะ เสียงมันหลวงไป เหมือนเสียงมหาสมชาติ เสียงน้อยเดียว ขอผ่อขอเช็คกำเน่อ ศรัทธาญาติโยม อาจจะเป๋นอย่างเปิ้นว่านะ หรือว่ามันเป๋นตี้สถานี เป๋นตี้วิทยุ เป๋นหลายอย่างนะ ศรัทธา ถ้าจะหาว่ามันเป๋นตี้ไหน ต้นเสียงต้นสายนี่ก็จัดดีนะ ต้นเสียงนี่อาตมาก็พยายามปรับแล้ว ปรับ ลองเช็คค่อยๆ เนาะ ศรัทธา อันนี้ตี้อัน ตี้ตังอันหยังก็ตังสถานีของวัดบุญญาวาสวิหาร เจริญปอนแม่บุญสว่างวัน บ้าน เสียงปกติลูกต้าน อ๋อ ปกติ ฟังฝ่าย อีกนะ บ่ว่าบ่ขาดบ่หายเน่อ เออ แสดงว่าสถานีต่างเพศเนาะแม่เนาะ เจ้า หรืออาจวิทยุเปิ้นเนาะ ใจ้ ใจ้ วิทยุสถานหมดหมู่อีปอ อ๋อ เจ้า กราบไหว้สานะเจ้า สาธุ ขอบคุณ สาธุเจ้า ขอบคุณ เออ เจ้า ดี ดี เจ้า ดี เจ้า อ่ะ ปกติก็โอเคละนะ เอ้า ต๋ามนี้เน่อ ศรัทธา เอ้า พอฟังได้กั๋นก็โอเคละเนาะ อี่ปอแสดงว่าสังเกตจดจ๋ำฮับฟังอย่างดี กู้เตื้อเสียงดีกว่านี้นะ อี้น่ะ โอ้ เก่ง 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 ขอบคุณนักๆ เน่อ ตี้ติดต๋ามกั๋นอย่างเหนียวแน่นนะ ฟังกั๋น ป้อจรัญจากแม่เมาะนะ เพิ่งได้หันโทรเข้ามา ขอบคุณป้อจรัญเป๋นอย่างสูงเนาะ แจ้งผลก๋านฮับฟังมา ตะกี้เถิงใผฮะ ป้อบุญมี เฮ้อ มาแหมแล้ว เออ แม่ย่าว่าได้ เสียงเป๋นใด เจ้า เสียงชัดแจ๋วแล้วเจ้า ของบุญญาวาสอะ โอ้ เสียงชัดดีแหละ อันโอเคเนาะ แสดงว่าบางเตื้อมันเป๋นวิทยุก้าหยังก้าหยังอี้เป๋นต้นไหม แล้วมันอยู่ไก๋ อาจจะเปิ้นอยู่ไก๋กว่าเฮาตังแม่เมาะเปิ้นเนี่ย เจ้า เจ้า อาจจะมีฝน มีลม มีอากาศอย่างหมู่นะเจ้า ตังเฮา ชัดแจ๋วเจ้า เสียงจัดรอแหละ เสียงรอเหมือนเดิมแล้วเนาะ เจ้า เออ ขอบคุณย่า ขอบคุณเจ้า เจริญปอนโยมป้อ ผมนี่เสียบไฟฟ้ามันซ้ำนั้นเนี่ย วิทยุผมอะ เออ นี่เสียงชัดๆ แล้วครับเนี่ย ชัดแล้วแหละ ตี้อู้เดี๋ยวนี้นะ เสียงชัดๆ ตะกี้โลเล โลเล เออ เสียงหลวงเนี่ย อ๋อ เออ ตะกี้ถ้ามีจุดนึ่งเตี้ยหยังก็ป้อ ต้านอาจ๋ารย์นั้น พระครูสมุห์วิศวัตรเปิ้นเข้ามาปรับอะ ครับ เออ ถ้าจะมีช่วงนึ่งเนาะ เออ เปิ้นเข้ามาปรับ โอ้ ขอบคุณ ขอบคุณดีละ ได้แจ้งผลก๋านฮับฟังได้หยังกว่า โอ้ ครับ สาธุ ขอบคุณมากครับ เออ ของอี่ป้อก็ชัดแล้ว เออ ตะกี้ถ้าจะเป๋นจังหวะตี้ต้านอาจ๋ารย์ พระครูวิศวัตรวรกิจโจ ต้านอาจ๋ารย์เข้ามาปรับหื้อตะกี้ศรัทธา อันวันนั้นเอาโน้ตบุ๊กคอมพิวเตอร์นี่ไปทำงานตี้อันจังหวัดนครพนม ก็พอดีเอาไปตั้งหื้อกับอันช่างเครื่องเปิ้นเนาะ เปิ้นก็คงจะมาปรับของเฮาอะ เพื่อจะหื้อมันเข้ากับของเปิ้น ก็เลยก๋ายเป๋นว่า โอ้ เอามาจ๋ำเป๋นจะต้องเซาะคนเปิ้นเซ็ตระบบหื้อใหม่ ต้านอาจ๋ารย์พระครูสมุห์วิศวัตรวรกิจโจ ตะกี้เปิ้นก็อินเดอะเด็กนะ เข้ามาปรับหื้อ ช่วงตี้เปิ้นปรับตะกี้ก็คงจะเป๋นจังหวะตี้มันอันเสียงมันหลวงอย่างตี้อี่ป้อว่านั่นเนาะ ต๋อนนี้ของอี่ป้อก็ดีแล้วเน่ออี่แม่ ว่าอี่ป้อว่าเล่นว่าอัน ถ่านอี่ป้อจะหมดก้ายนะ เปิ้นเสียบไฟฟ้าแหมซ้ำอี่โล อ้าว ป้อบุญมี แม่ดวงบุญ แม่ดวงบุญ หมื่นตาบุตรเนาะ ศรีหมวดเก่าร่วมบุญ 50 บาทเน่อ แม่สุภาพร อินยาศรี ร่วมทำบุญน้ำท่วมมาม่าสองแพ็ค ข้าวสารข้าวนึ่ง 2 กิโล สตางค์แหม 100 บาท แม่อุบลวรรณ หรือว่าแม่บนเตชะนันตา นะ อี่แม่นี้ร่วมบุญจ้วยเหลือน้ำท่วม มีผ้าเสื้อครัวต่างๆ น้ำแหมหนึ่งแพ็คนะ จากบ้านฟ่อนลำปาง แม่คำปัน มูลเมือง บ้านฟ่อน บ้านฟ่อนจ้วยเหลือน้ำท่วมนะ ก็ตะหือบ่ฮู้ตังในนะ บ่ได้แกะพร้อมเตื้ออี่แม่ น้องสมจิต อินทรวิจิตร พร้อมครอบครัวจ้วยเหลือผู้ประสบภัยน้ำท่วมจังหวัดเจียงฮาย 100 บาท และก็น้ำเปล่าแหมหนึ่งแพ็ค แม่สมนึก จำปา นะ ร่วมบุญแหม 100 บาทจากบ้านฟ่อนเหมือนกั๋น แม่บัวไข กิ่งก้ำ นะ ตานไปหานายสุคำ กิ่งก้ำ บ้านต้า นี่ อันนี้อาตมาก็เอาไปฮ่วมกับจ้วยเหลือน้ำท่วมนะแม่เน่อ แม่คิม ศรีอินทร์แก้ว พร้อมครอบครัวทำบุญ 100 บาท น้ำท่วม จ้วยเหลือน้ำท่วม ข้าวสาร 2 กิโลนะ ปี้น้องจากบ้านฟ่อน มาม่าหนึ่งแพ็ค แม่จันทร์ฟอง ฟูชื่น นะ บ้านสำเภา ทำบุญจ้วยเหลือผู้ประสบภัยน้ำท่วม 200 บาท มีเสื้อผ้า แล้วก็มาม่าแหมสองแพ็ค แม่ย่าจันทร์สม เซนทองหลาง บ้านปงแสนตอง นะ ร่วมบุญมา 200 บาท เอาหื้อใจ๊ส่วนตั๋ว 100 จ้วยเหลือน้ำท่วม 100 อีก แม่ย่าเลียบ วังสมบัติ ปงแสนทอง จ้วยเหลือน้ำท่วม 200 ใจ๊ส่วนตั๋ว 100 นะ สาธุโยมแม่ แม่ฟองนวล ปกแก้วศรี หมวดเก้า 1,000 บาท แม่วรรณา วงเขียว บ้านกล้วยหัวฝาย จ้วยเหลือน้ำท่วมมาเต้าใดบ่ฮู้ อยู่ในซองแล้ว ก็ของแม่เรือนคำ อินนันใจเนาะ พร้อมครอบครัว นี่ อันนี้ตี้ใส่ซองมาเนาะ ศรัทธา ต่อไปก็เป๋นตี้ได้จดไว้แล้วเปิ้นโอนมาเนาะ น้องจำเนียร โยมน้องจำเนียร กันทาทอง บ้านน้ำโท้งนะ บ้านน้ำโท้ง ร่วมบุญมา 300 บาท แม่สุแก้ว คำอ้วน ศรีโปตาราม ยางเนิ้ง สารภี ก็โอนมา 200 บาท ป้ออนุวัฒน์นะ แม่ทัศนี ศรีรัตน์ ได้ร่วมบุญมา 300 บาท แม่เรือนคำ คำตาเทพนะ โอนมาหื้อ 500 บาท แม่นวล ยอดคำปัน โอนมา 300 บาท แม่อุ๊ยอิน แม่สาบสะเมิงนะ ร่วมบุญน้ำท่วม 200 แล้วก็ถวายก้าน้ำก้าไฟอาตมาภาพ 100 บาท ป้าอารีนะ ร้อยตรีหญิงอารีเนาะ ร่วมบุญมา เดี๋ยวก็ไปอ่านในไลน์เนาะ อยู่ในไลน์อยู่ แม่เกียงคำ สิริวงศ์ โยมน้องบุญธิรา โยธา ร่วมบุญมา 2,000 บาท แม่ละออ ชัยเลิศ 100 บาท ขออนุโมทนาสาธุขอบคุณ เดี๋ยวขออนุญาตไปผ่อตังไลน์ตี้เปิ้นส่งมาตังไลน์กำเนาะ ศรัทธาญาติโยม อาตมาก็ยังบ่ได้ถอดออกมาจากอันในไลน์นะ ในไลน์กำเต๊อะ เดี๋ยวยังบ่ได้เขียนนะ ลงในสมุดเนาะ แต่ก็มีหลักฐานอยู่ในนี่ละนะ มีหลักฐานอยู่ในนี่ แม่พิสมัย เขื่อนคำแสน แม่พิสมัย เขื่อนคำแสน กราบไหว้สาเจ้าพระอาจารย์ แม่ร่วมทำบุญน้ำท่วม 200 บาทเจ้า แม่พิสมัย เขื่อนคำแสน และครอบครัว ได้ร่วมบุญโอนมาเรียบร้อยแล้วเนาะ สาธุอนุโมทนาบุญกับโยมแม่ แล้วก็มีท่าน อันนี้บ่มี เดี๋ยวก่อนเนาะ แม่เรือนคำ คำตาเทพนี่ โอนมาตะวาเนาะ บริจาคช่วยเหลือน้ำท่วม ตี้อ่านไปตะกี้นั้น 500 บาท แล้วก็แม่สุแก้ว แม่สุแก้ว เประกัญญา เประกัญญานะ ร่วมบุญมา 200 บาท สาธุอนุโมทนาบุญกับแม่เนาะ คุณโยมแม่ โยมแม่เครือวัน โยมแม่เครือวันพร้อมกับลูกหลานของอี่แม่ เปิ้นทำบุญพร้อมกั๋นเป๋นคณะเนาะ คณะอี่แม่นี่นะ โยมแม่เครือวันพร้อมกับลูกหลานทุกคน กู้เตื้อเปิ้นจะใส่จื้อมาหื้อครบหมดเนาะ เที่ยวนี้บ่ใส่เฮ้ย จะมีแม่เครือวัน ชัยคันธา นายสมคิด นางสุรภา นายคมกฤษ อำพันธ์ นายสุรชาติ นางวาสนา อุปป้อ นางสาวธัญพัฒน์ กิรตาพันธ์กุลนะ ได้ร่วมบุญมา ได้ร่วมบุญมา 500 บาทนะ สำหรับช่วยเหลือน้ำท่วม ก็อนุโมทนาบุญขอบคุณกับโยมแม่และครอบครัวลูกหลานของอี่แม่จุผู้จุท่าน จุผู้จุคนเนาะ ร่วมโดยช่วยกั๋นทุกก๋านทุกงาน บางทีก็เกรงใจ๋นะ ศรัทธาญาติโยมตี้เปิ้นฮอมมาประจ๋ำประจ๋ำนี่นะ บางทีอาตมาภาพกับครูบาอาจ๋ารย์มักจะอู้กั๋นอยู่เสมอว่า เฮามีงานบ่อยล้ำไป อย่างเนี้ยนะ ปิ๊กลุกตานเตียนมาก็มีเรื่องน้ำท่วมเนี่ย ศรัทธา ใจ๋จริงจริงใจ๋แล้วตึงบ่อยากจะรบกวนกับศรัทธาญาติโยมตี้ฟังรายก๋าน เหมือนกับว่าจวนเปิ้นฟังรายก๋านก็เก็บตังค์เปิ้นติ๊กๆ เองเนี่ย เฮาก็มีความฮู้สึกเกรงอกเกรงใจ๋ อย่างปี๋นี้ครูบาอาจ๋ารย์ได้ประกาศแจ้งมาว่า กฐินของคลื่นสีขาวนี้ ในกลุ่มคลื่นสีขาวเฮามีเนาะอี้นะ คือหมายความว่าถ้าจะเอากฐินกั๋นเป๋นกลุ่มจวนกั๋นไปแล้วจวนศรัทธาญาติโยมฮอมนั้น บ่ทำ แต่ว่าเฉพาะกลุ่มใผกลุ่มมัน หมายความว่าวัดใผวัดมัน จะทำกฐินของวัดใผวัดมัน หรือว่าจะเป๋นก๋านส่วนตั๋ว จะมีครูบาอาจ๋ารย์คลื่นสีขาวไปร่วม ก็สุดแท้แต่นะ แต่ว่าในนามของคลื่นสีขาวนั้นขออนุญาตว่า ปี๋นี้นะ ถ้าสมมุติว่าอย่างพระครูอภิวัฒนวิกรม ผอ.คลื่นสีขาวจะไปตานกฐินหั้นๆ นี่ๆ ถ้ามีใผอ้างอย่างอี้นี่บ่มีนะ แต่ว่าถ้าเป๋นก๋านส่วนตั๋วก็ทำกั๋นอยู่ เพราะหยังศรัทธา ก็เพราะว่าบ่อยากจะรบกวน มันบางครั้งบางทีเนาะ ฮอมกั๋น เดี๋ยวก็ฮอม เดี๋ยวก็ฮอม ก็อินดูศรัทธา แต่ก็อย่างเอี้ยนะ มีเหตุก๋ารณ์หื้อได้จ้วยกั๋นนะ เฮาตังหลายก็ อันนี้คือบ่ได้ฮอมหื้อกับครูบาอาจ๋ารย์คลื่นสีขาวไปใจ๊ประโยชน์อะหยังนะ ตี้เฮาฮอมกั๋นบ่าเดี่ยวนี้ก็คือฮอมไปจ้วยเหลือผู้ประสบภัยน้ำท่วมในพื้นที่ของอำเภอเทิง จังหวัดเจียงฮาย แล้วก็อำเภอขุนตาล จังหวัดเจียงฮาย สองอำเภอนี้ ตี้ครูบาอาจ๋ารย์จะเอาเข้าของอะหยังต่างๆ เนาะ ไปบริจาค ไปจ้วยเหลือ ก็ศรัทธาอี่ป้ออี่แม่ตังหลายก็เข้าใจ๋กั๋นต๋ามนี้ อันนี้บ่ใจ้ว่าทำเพื่อส่วนตั๋วเนาะ ทำเพื่อส่วนรวม แต่ว่าเป๋นกระบอกเสียง ครูบาอาจ๋ารย์คลื่นสีขาวเป๋นกระบอกเสียงหื้อกับอี่ป้ออี่แม่ เอาพื้นที่สื่อตรงเนี้ย ประชาสัมพันธ์ข่าวสาร ก๋านความจ้วยเหลือนี้ไปจ้วยปี้น้องตี้เปิ้นประสบปัญหานะ แม่อุไรวรรณนะ แม่อุไรวรรณ นางสาว ขอเปลี่ยนจื้อแม่บุญสาวเป๋นแม่บุญสาย อ๋อ แม่อุไรวรรณ ธรรมะขันแข็ง นางสาวสุนีรัตน์ อภิญญากร และแม่บุญสาย ปวงคำนะ บ่ใจ้บุญสาวเน่อวะ ตะกี้พิมพ์ผิดเป๋นแม่บุญสาว แก้ไขหื้อแล้วเน่อโยมแม่ สาธุ แม่อุไรวรรณ แล้วก็ป้ออนุวัฒน์นี่โอนมาวันก่อนละเนาะ แล้วโยมป้อตี้อันอยู่เกาะคาเน่อ โยมป้ออายุ บ้านสารดอนศรัทธา อายุได้ 84 ปี๋ โยมป้อโยมแม่นะ อายุได้ 84 ปี๋ ได้โอนปัจจัยมาเป๋นจ๋ำนวนเงิน 500 บาทเน่อ มาร่วมบุญ มาร่วมบุญ มาร่วมบุญอันน้ำท่วม มาจ้วยเหลือผู้ประสบภัยน้ำท่วม รายจื้อของอี่ป้อนี้อาตมาบันทึกไว้ในตี้ฮับโทรศัพท์อี่ป้อวันก่อนเนาะ ฮับโทรศัพท์เปิ้นแล้วก็ แม่สมจิต สกุลหยังก่อ ศรีนวล แม่สมจิต ศรีนวล บ้านหยังก่อ ภูตะ ฮะ ฮะ น้ ำ สมจิต ศรีนวล ภูตะ เออ อ๋อ บ้านเลขตี้ 49/2 หมู่ 3 ตำบลชมพู อ๋อ ตำบลชมพู เออ เนี่ย ได้จดแล้วเนอะ แม่สมจิตนะ ศรีนวล ภูตะนะ นามสกุลเปิ้นอันยาว ศรีนวล ภูตะ ร่วมบุญมา 500 บาท จากบ้านสารดอน อนุโมทนาบุญขอบคุณเนาะ มีตี้ศรัทธาญาติโยมเปิ้นหื้อมาฮอมมาแหมหลายคนอยู่นะ ใน ขอดูใน โยมร้อยตรีหญิงอาริยา สิริประยง แม่อาริยา สิริประยง ร้อยตรีหญิงอาริยา สิริประยง ร่วมบุญมาแหม 200 บาทนะ อันนี้ท่านเสน่ห์เนาะ ได้โอนเป๋นภาระธุระโอนมาหื้อตะวานี้ โยมน้องธนวรรณ ธนวรรณ ยิ่งเจริญนะ ก็ได้ร่วมบุญมาแหม 500 บาท ธนวรรณ ยิ่งเจริญ ธนวรรณ ยิ่งเจริญ ยิ่งเจริญก็ศรัทธาร้อยตำรวจตรีจรัญนะ ร้อยตำรวจตรีจรัญ จรัญ แล้วนางธนวรรณ ยิ่งเจริญ ร่วมบุญมา 500 บาทนะ สาธุอนุโมทนาบุญ แล้วก็แม่บัวลอย สายเขียว แม่บัวลอย สายเขียวนี่เป๋นตั๋วแทนหลายท่านตวยกั๋น แม่บัวลอย สายเขียว 200 บาท แม่ทองสุข แลกันทะ บ้านนางแล 200 บาท แม่จันแก้ว มหาวัน บ้านนางแล 200 บาท แม่จันทิพย์ สัญญา บ้านนางแล 100 บาท แม่ทรัพย์ พรหมศรี บ้านโฮ่ง 100 บาท แม่สุพรรณ ยะเปง บ้านหม้อ 200 บาท แม่บุญมี หม้อศรีใจ บ้านหม้อ 200 บาท แม่จู สุมาศ บ้านหม้อ 100 บาท แม่ภูน มโนเกตนะฮะ บ้านหม้อ 200 บาท แล้วก็ป้ออ้ายแม่แสงเวียน กันทิสา 100 บาท สท.ทวีป นางธนิวรา นายจักรินทร์ กันทิสา 200 บาท รวมกั๋นทั้งหมดสายของอี่แม่ตะวานี้ 1,800 บาทเนาะ สาธุอนุโมทนาบุญกับโยมแม่ แม่บัวลอยสายเขียวเนาะ แม่บัวลอยสายเขียวแจ้งมา อ้าว นี่ก็มีของปี้น้องตางเมืองฝางเนาะ ตางเมืองฝาง แม่จงดี แม่จงดี เชื้อกันทา แม่จงดี เชื้อกันทา ได้ส่งเนาะ รายละเอียดจากตางเมืองฝางมาแหมส่วนนึ่ง ก็ตังต๋อนนี้ตางเมืองฝางก็ฟังอยู่เนาะ ฉะนั้นก็ขออนุญาตประกาศหื้อปี้น้องตางเมืองฝางได้รับทราบว่าตี้ฝากฮอมตี้โยมแม่จงดี อี่แม่ก็ได้รวบรวมจื้อเสียงเรียงนามของศรัทธาญาติโยมทั้งหมด ส่งมาตี้อาตมาเนาะ เพราะว่าอี่แม่บ่ได้จัดรายก๋าน ก็เลยส่งมาตี้อาตมาภาพ เพื่อจะหื้อเป๋นกระบอกเสียง เป๋นสะพานบุญ ประกาศหื้อศรัทธาญาติโยมได้รับทราบรับฟังเนาะ แม่คำน้อย สุปัญญา 100 บาท สอง แม่รำจวน อินแก้ว 100 บาท สาม แม่จันทร์ศรี สุขา 200 บาท สี่ แม่ศรีนวล สิทธิวัง 200 บาท ห้า แม่นิธเนศ สวรรณาทีเนาะ 200 บาท หก แม่นิพา มูลเทียน 100 บาท เจ็ด แม่จ้อย เมืองใจ 100 บาท แปด แม่บัวพัด กุหลั่น 200 บาท เก้า แม่ชุนพิมาน สิริบูรณ์ 100 บาท แล้วก็เพิ่มใหม่ตี้ผ่านกัลยาณมิตรเมืองฝางมาแหม 1,300 บาท ณ เวลานี้วันตี้ 30 สิงหา 67 10 นินทรา ยอดคำ 100 บาท 11 แม่มณี มันดาเล 200 บาท เป๋น 1,600 สุขใจ๋แต๊กัลยาณมิตรเฮาแจ้งบอกบุญ ก็บ่มีปฏิเสธ ทั้งตี้เกรงใจ๋สุดๆ เหมือนกั๋นแต๊เนาะแม่เนาะ เกรงใจ๋เปิ้น วันเสาร์ได้เพิ่ม วันอาทิตย์ก็จะเพิ่ม ปฏิบัติธรรมวันเสาร์และรักษาสามอำเภอฝาง แม่อาย ชัยปราการ สาธุ อันโยมแม่เปิ้นเป๋นสะพานบุญตังเมืองฝางเนาะ วัน 12 แม่อำพันธ์ อินทวงศ์ เพิ่มมาแหม เป๋น 100 บาท รวมทั้งหมดสายโยมแม่ต๋อนนี้ 1,700 บาทนะ ขณะนี้ก็น่าจะเพิ่มขึ้นอยู่ รีดนะ บางคนรอฟังออกรายก๋าน คนเฒ่าหุม มีคนแอบแซวมานะ เอ้า ศรัทธาญาติโยม เอาละเนาะ เปิดสายหื้อศรัทธาญาติโยมได้โทรเข้ามาสักหน่อย ก่อนตี้จะพักเบรก ก่อนจะหมดชั่วโมง 0808844173 เนาะ ศรัทธา ใผจะโทรเข้ามาอู้จ๋ากั๋นก็เจริญปอน 0808844173 ยามปี้น้องคนไทยของเฮาประสบภัยพิบัติอย่างนี้นะ เฮาตังหลายเป๋นคนไทยตวยกั๋น เฮาก็บ่ละบ่ทิ้ง บ่ทอดบ่ทิ้งกั๋น มีความจ้วยเหลือ จ้วยเหลืออะหยังกั๋นได้ เฮาก็จ้วยกั๋นไปเนาะ ศรัทธาญาติโยม อี่ป้ออี่แม่ตังหลาย มีข้าวมีน้ำเหลือปอใจ๊ เฮาก็ส่งไปจ้วยเหลือปี้น้องตี้เปิ้นลำบากกว่าเฮา ลำบาก บ่ฮู้จะเยียะอย่างใดนะ เฮาก็ต้องไปจ้วยกั๋นกับเป๋นกลุ่มเป๋นคณะ ลำพังตั๋วเฮาอาจจะบ่สามารถจ้วยได้ เฮาก็จ้วยกั๋นเป๋นกลุ่มเป๋นคณะ หลายๆ คนจ้วยกั๋นไป จาก 10 บาท 20 บาท ก็อาจจะเป๋นเงินร้อยเงินปันไปในตี้สุด นี่ก็ขอฝากกับศรัทธา อี่ป้ออี่แม่ตังหลาย จ้วยเป๋นกระบอกเสียงประชาสัมพันธ์แจ้งหื้อข่าวสาร หื้อญาติธรรมตังหลายได้ฮับฮู้ฮับทราบกั๋นต่อไปเนาะ เจริญปอนโยมแม่ เจ้า สาธุเจ้า วันอาทิตย์นี่แม่นิมนต์มาเอาของเน่อเจ้า วันอาทิตย์เนาะ เจ้า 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 เพราะแม่นัดเปิ้นแล้ว เอา ได้เจ้า วันอาทิตย์เป๋นวันตี้ 1 เนาะ เจ้า เจ้า ได้แม่ วันอาทิตย์ เอาโจกมาตวยกะ เอา ได้ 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 เอาโจกไปหื้อ เจ้า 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 โทร แม่โทรหาเจ้าว่า พักสายเอละยุทธเนี่ยกะ อ๋อ เจ้า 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 โยมแม่ เจ้า สาธุเจ้า สาธุ บุญฮักษาเจ้าแม่ เจ้า เจ้า โยมแม่มณีสมบูรณ์ บ้านห้วยฮี มีลายใหม่เข้ามา ตุ๊ปี้น้องต้องเอาไว้บ้าน ใจ้ก่อเจ้า เออ เอาไว้ตี้บ้านเน่อ สำหรับของญาติโยมตี้จะฝากไปร่วมจ้วยเหลือน้ำท่วม ตี้บ้านใหม่หัวเสือเนาะ บ้านใหม่หัวเสือนี่ก็เอาไว้ตี้บ้านของโยมน้องนงลักษณ์เน่อ โยมน้องนงลักษณ์ จะไปฮับ จะไปเอาตี้หั้นเนาะ เจริญปอน แม่ เจ้า แม่ฟองจันทร์ เจ้าแม่ เจ้า แม่ฟองจันทร์ เจ้าแม่ เออ เดี๋ยวแม่ว่าจะหอมตวยเนาะ เจ้าแม่ ได้ก่ะ เออ เพราะว่าบ่ค่อยได้โทรหา เพราะมันมีปัญหาหลายด้านลูกเนาะ เจ้า โยมแม่ ลูกคงเข้าใจ๋เนาะ เจ้า เข้าใจ๋อยู่ โยมแม่เจ้า เออ แม่จันทร์เดือนสายก็เข้าใจ๋เนาะ เจ้า อี่แม่อดทนเอาเน่อ ปัญหาบางสิ่งบางอย่างก็บอกใผบ่ได้ เข้าใจ๋ เจ้า โยมแม่อยู่ นึกเถิงใบหน้าโยมแม่อยู่ เจ้า เดี๋ยวแม่เข้าไปบ้านในเมืองแล้วแม่จะโทรหา ว่าจะสีเข้าไปหอมตวยนะลูก ได้เลย หอมตังค์ตวยเนาะ เจ้า ได้แม่เจ้า เออ มีปัญหานักแม่ 2 ปี๋มาเนี่ยนะ เออ อดสู้ๆ อดทน เฮาก็บ่ฮู้จะถามแม่อย่างใด ก็กึ๊ดว่าต้องมีหยังสักอย่าง ใจ้ ใจ้ น่ะเนาะ คนเฮา เจ้า ก็นึกเถิงตลอดเวลา ฟังตลอดเวลาเจ้า โอ้ ขอบคุณอี่แม่นักๆ เหมือนกั๋น เจ้า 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 ไหว้สาเนาะ ดีใจ๋เน่อ สาธุแม่ เจ้า บุญฮักษา เจ้า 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 จ้า โอ้ หายหน้าหายต๋าไปเมิน กึ๊ดเติงหาอยู่ แต่ว่าก็บ่กล้าไปรบกวนเนาะ บางสิ่งบางอย่างเปิ้นบอกก็บ่กล้าถาม เจริญปอนปี้น้องแม่สูนน้อย อำเภอฝาง เจ้า กราบนมัสการท่านอาจารย์ เออ แม่อินทนิลนะเจ้า เจ้า แม่อินทนิล อัน ถ้าแล้วตี้ว่าอันเมื่ออันหอมเตียนกั๋นนั้น บ่ฮู้ว่าอันแม่นวลตาแก้วอินตาเขาไปเอาเบอร์ตี้แม่คำแดงมา จะเป๋นของต้านก็ว่าของอันตุ๊ลุงดอยบ่ฮู้นะ เจ้าว่า อันว่าก็อันเนี้ยไปอู้กั๋นตะกี้นี้ เฮาก็แม่ปอหาลูกเตียวได้ ได้เดือนป๋ายมานี้ โอ้ย โทรไปหาเปิ้น เออ แม่เป๋นหยังอะ ลุกบ่ได้ นอนติดเตียงมาได้เป๋นเกิ่งปี๋ป๋ายมาละ โอ้ ดีใจ๋ตวยอี่แม่ตี้ลุกได้ฟื้นได้นี่ โอ้ บุญฮักษาเน่อแม่ ไปหาหมอสองเตื้อ แต่ว่าก็หมอนัดไปแหม แล้วก็เดี๋ยววันตี้ 2 นี่หมอก็นัดแหม เจ้า อี่แม่ เปิ้นก็ว่าอาจจะหื้อหัดเตียวมันๆ อี่ลูก เจ้าแม่ เจ้า พยายามเน่อแม่เน่อ อดเอา เจ้า หมั่นเอา เดี๋ยวไปถามอู้เถิงแม่นวลตา แม่ก็เอาสตางค์ว่าแม่ เฮาก็ใค่หอมน้ำท่วมเปิ้นสัก 100 นะ เจ้า นั่นนะ อัน เจ้า แล้ว แม่ เบอร์โทรมันของท่านอาจารย์สมชาติ แต่แม่นวลตาว่าเป๋นท่านอาจารย์สมชาติอี่ลูก เออ เบอร์หยัง เบอร์เนี่ยก้า ก็บ่ฮู้นะเจ้า เบอร์บัญชีของท่านน่ะ ตี้เปิ้น ลูกสาวเปิ้น เจ้า โอนไป เจ้า เปิ้นก็เขียน ตึงรวมกั๋นหลาย อ๋อ เจ้า เจ้า ได้ ส่วนใหญ่จะโอนมาตี้เฮาเนี่ย หอมมาตี้เฮาเนี่ย เออ เจ้า เจ้า เออ อันก็ดี เจ้า ตะกี้ หน้าตาก็ว่า อันของท่านอาจารย์สมชาติน่ะก้า เออ แม่น แม่น ส่วนใหญ่เปิ้นเอามาเนี่ย อัน แต่ครูบาอาจ๋ารย์เปิ้นติดต่อบ่ได้อะ ครูบาอาจ๋ารย์เปิ้นนั้น เจ้า บ่ฮับสายพ่อง บ่หยังพ่อง ศรัทธาก็เลยโทรมานี่ เฮาก็เป๋นอันสะพานบุญหื้อกับหมู่อี่แม่เขา เจ้า เออ อันนี้ก็จะมีแม่นวลตานะ แล้วก็ เจ้าแม่ ของแม่อินทนิล เอาไปฝากน้าตาไว้ละ แล้วก็จะถามแม่คำแดงเขา หมู่แม่สุขเขา หมู่ อ๋อ ปี้น้อย เออ หมู่นั้นแหม เจ้า ได้ เดี๋ยววันพรุ่งน้าตามันขึ้นไป เจ้า ถาม แม่ เปิ้นนี่ลูก โอ้ เจ้า แล้วก็ค่อยรวบรวมโอนไปอะ เจ้า อี่แม่ มันมีหลายวันอยู่ วันตี้ 6 เปิ้นโอนมา วันตี้ 5 ก็ได้ เนาะ นี่ว่าเสื้อผ้านี่มันจะหนักใจ๋ เพราะเฮา ถ้าเฮาเยียะนี่เฮาก็ต้องวานคนอื่นร้อนๆ ใจ้ ใจ้ เสื้อผ้านี่มันไก๋กั๋น เฮาไปฮับตี้อี่แม่บ่ได้ วันหน้าก่อน เสื้อผ้าค่อยว่ากั๋น เจ้า เจ้า เสื้อผ้าแม่ก็มันมีปะเลอะปะเต๋อ เฮากึ๊ดหา โอ้ ตี้อันแดงว่า โอ้ สะพ่อนก็เป๋นขี้เป๊อะขี้โปง เฮากึ๊ดหาสภาพ อินดู อินดูขนาดนัก เออ อินดูเปิ้น นอน เออ กึ๊ดหา โอ้ เออ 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 ฟังตุ๊ลุงแดง โอ้ เตะทำตวย หูบขี้มูกไปตวย โอ้ ลังไห้กับตุ๊ลุงแดง เอ๊ะ คือกำลังใจ๋เจ้า สาธุโยมแม่ ขอบคุณแม่หลายๆ เจ้า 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 สาธุ เจ้า สาธุ เจ้า อนุโมทนากู้บุญกู้สายเน่อ เจ้า เจ้า สาธุบุญแม่ เจ้า เจ้า โอ้ หายไปเมิน โอ้ ดีขึ้นแล้ว ดีใจ๋ตวยเน่อโยมแม่ แม่อินทนิล แม่อินทนิล ศรีธินะ ดีขึ้นแล้วอี้นะ เออ อินดูเปิ้น ติดเตียงมาเป๋นเกิ่งปี๋ เอ้า ขยันเอาเน่ออี่แม่เน่อ อดทนเอา ฝึกเดินฝึกหยังไปติ๊กๆ นั่น เอาอันนี้มาเพิ่มแหม โยมน้อง โยมน้องจดก่อนเน่อ โยมน้องอรพิน อรพิน รามบุตร แหม 200 บาท พร้อมครอบครัวแหม 200 บาท สาธุ เจริญปอนเน่อละ เจริญปอนโยมแม่ แม่ทาบ้านแม่เฟือง เอา พรุ่งนี้แม่จะไปเด้อ แม่จ๋า วันพูกนี้ถ้ามาต้องมาต๋อนบ่าย เพราะว่าตุ๊ลูกไปงานศพบ่าแลงนี้ วันพูกเปิ้นว่าบ่าย เปิ้นว่าปิ๊กมานะ ไปต๋อนบ่ายก็เจ้า เจ้า ถ้าแม่มาก็เข้ามาต๋อนบ่าย เจ้า เจ้า สัก 3 โมงเนาะ นัดกั๋นสัก 3 โมง แล้วแม่มีก็ มีน้ำ มีข้าวสารนะ เออ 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 นักก่อ นักก่อ รวมกั๋นมา อันส่ง อี่แม่ อย่างอี้ก็ได้ เฮาอินดูอี่แม่จะลำบากมา เฮาไปเมืองปาน เฮามาแวะหั้นก็ได้ แวะบ้านอี่ป้อหั้นบ่ ฮะ เฮาแวะบ้านอี่ป้อหั้นบ่ ป้ออันหนานมุนหั้นบ่ เจ้า ป้อหนานมุนก็จะปาไปเจ้า เออ ใค่มาก็ว่าใค่หื้อเฮาแวะ เอ้า ว่ากั๋น ถ้าคืออันวันพูกจะไปเมืองปานอยู่แล้ว แต่ถ้าอี่แม่ใค่มาแอ่วก็ดีใจ๋นะ แต่ถ้าว่า เออ อันถ้าตุ๊เปิ้นมานี่ก็แวะก็ดี อี้ก็จะแวะเอาอี้นะ เออ เดี๋ยวอู้กั๋นก่อนเน่อ บึดก็จะได้ก็โทรบอกแหมกับ อู้กับอี่ป้อก่อนก็ได้ อัน เพราะว่าเฮาไปงานศพจะกลับมาเถิงประมาณบ่าย 3 โมงอะแม่ เจ้า เจ้า เนาะ เพราะถ้าอี่ป้อว่า เออ ถ้าตุ๊ผ่านมานี่ก็แวะก็ได้ เฮาก็จะแวะหาเอา เจ้า เจ้า สาธุนะแม่นะ จ้า จ้า ขอบคุณ ขอบคุณ อ้าว ศรัทธาญาติโยม ช่วงนี้พักเบรกสักกำเนาะ อาตมาขอพักดื่มน้ำดื่มท่าสักกำเนาะ ศรัทธาฟั่งโทรมาเตื้อเนาะ ปิดเสียงก่อนบ่ ปิดสายก่อนเนาะ ฟั่งโทรมาเตื้อเนาะ ขออนุญาตพักสักกำ ตะกี้หยังก็ซอน้ำท่วมอยู่ไหนละ เอ้า ซอน้ำท่วม เอาจวนทำบุญก่อนกั๋นแล้วก็ เออ น้ำท่วมมาละ ซอห้ามน้ำท่วมมาแล้ว ศรัทธา ฝนตกจากฟ้าลงมาสอยๆ ตั้งแต่บนดอยลอยลงต่ำไต เหมือนฟ้าตังบนก่ำลังฮ่ำไห้ เพราะหมู่ป่าไม้ล้มหายเปปัง ตกแค่ยามสุดคืนสุดวันหน้าน้ำบ่ยั้งสักกำ น้ำลอยล่องห้วยไหลมาเร็วโวย บ่มีเนิ่นจา บ่เถิงชั่วโมงน้ำแดงเป๋นเปลว มันมากำเดียวเอาไหนบ่ได้ พอตำบลตับเต่าละเมืองเถิงต้านไทย ขัวปุ๊ดนะทันใดน้ำไหลมาปัง พอตังน้ำอิงตี้บ้านยังป่าตาด น้ำไหลล่องตางเข้าจองเข้าบ้าน เอาไหนบ่ตันมันมาโวยแต๊แต่ เขตอำเภอเถิงก็น้ำเติงถนน กระแสไหลวอนเต็มบ้าน น้ำอิงน้ำเหงาน้ำลาวไหลลำ ล้นออกฝั่งน้ำเต็มก๋างขวางลาน ว่าตึงรถนะตึงคนจมหนีจากกั๋น เพราะเอาหยังบ่ตันมันไหลลงน้ำดันแสน ตี้สงสารทรมานใจ๋ลำ ตังเขตภูสางน้ำปอปังถนน บ้านจองผู้คนน้ำวนไหลดัน เป๋นต้งเป๋นนาน้ำท่วมทั้งนั้น เสียหายเป๊ปังหลายหลังคาเฮือน น้ำมันมาเร็วล้ำ ตึงบ่มีไหนเหมือน ปังบ้านปังเฮือน ไฮ่นาต๋ากา สมบัติโภคา ปอไหลล่องน้ำ อุทกภัยน้ำไหลนองหลวง ตังสายเมืองกรุงก็ขึ้นมาท่วม เจียงม่วนเมืองน่านเต็มลานล้วนล้วน น้ำปี้น้ำควนไหลแตกตี้ฟอง ตังดอกคำใต้กะน้ำปัดนาเข้าของ ไหลตวยน้ำนองไปเหียบ่อน้อย มาผ่อมากอยมันหายสอยเหียเผลอ ใส่ตางเวียงแก่นกะท่วมหนักกะเหมือนกั๋น ดอยโปดดอยปังน้ำหลั่งไหลคลอน เอ็นดูเจ๋นล้ำว่าตึงปี้ตึงน้อง น้ำท่วมนาดองจ๋นมาจูดอง เสียหายกั๋นนักห้องปอนาหมอง เสียเข้าเสียของน้ำนองท่วมบ้าน ยังมาสงสารในใจ๋ฮ้ายลำ ขอฝากแฮงอก ขอฝากแฮงใจ๋ เถิงผู้เสียหายจากภัยน้ำท่วม หลายตี้หลายตาง ตึงเมืองน่านเจียงม่วน เมืองปงขุนควน ผู้สร้างเจียงคำ เมืองเหิงขุนตาลว่าเวียงแก่นเหมือนกั๋น จากเหตุน้ำปังท่วมจองท่วมบ้าน หื้อได้ป๊นผ่านนาเร็วไวบ่จา ขอเป๋นก๋ำลังใจ๋หื้อปี้น้องตังหลาย เอาเสียงซอถวายเป๋นก๋ำลังใจ๋เจ้า ขอหื้อน้ำปันลงปันลดนานั้นเล่า จากอุดรน้องเนาก็เป๋งซอมาฮ้อง บางห้องก็เสียเข้า ลางห้องก็เสีย ท้องฟ้ามืดบด ฝนตกซอยๆ แล้วผ่อภูดอยมืดเหมยหมอกฟ้า ฤดูหน้าฝนมาตกแต๊ตกว่า ยามก๋างภาษามันยังมาเปิง สายน้ำแม่อิงขึ้นจ๋นนาปอเถิง เวียงแก่นนาเมืองเถิงเป๋นฮ้องเป๋นไห้ แสนลำบากใจ๋เพราะว่ากั๋วน้ำ พะเยาภูสางเจียงคำเจียงม่วนเมืองปง น้ำไหลเจียวลงเอาหยังบ่ได้ บางพ่องไข้หัวพ่องสีต๋าไห้ เหมือนสายน้ำไหลบ่ปีกว่ายคืนมา ภัยธรรมชาติน่ากั๋วแต๊นา เป็ดไก่หมูหมาใผจ้วยบ่ได้ จ๋ำเป๋นต้องต๋ายวำวายมอดมวย น้ำยมก็นัก น้ำน่านก็หลาย วุ่นวายวุ่นวายเดือดกั๋นนะจ๋นจ๋น ตางรถถนนนะน้ำปอเอ่อล้น เก็บของขึ้นบนบ้านใผบ้านมัน เมืองน่านเจียงก๋างปัวต้าวังผา เขตวัดเขตวาน้ำจ๋นปอท่วม ไฮ่นาป่าสวนจ๋นปอบ่คืน ปี้น้องเมืองแป้นครโกสัย แม่ยมนองไหลตกใจ๋ตื่นเต้น บ้านจองเฮือนหอ น้ำเข้าบ่เว้น งัวควายหนีเพ่น ล่นปอบ่ตัน สาเหตุฝนตกซ้ำมาติดกั๋น หลายคืนหลายวันป้องกั๋นบ่ได้ น้ำนองขอนไหลเป๋นภัยเตื้อนี้ ขวัญมา ขวัญมา 32 ขวัญ หื้อปี้น้องตังมวลปลอดภัยน้ำท่วม พะเยาแป้น่านปี้น้องกั๋นนะล้วนๆ ขอเป๋นนะหนึ่งส่วนส่งก๋ำลังใจ๋ไป อุทกภัยฝนตกสายน้ำนองไหล ก้อยๆ อดใจ๋กำเดียวก็แห้ง ขอจบก๋านแสดงไว้เพียงเต้านี้ ฟังเพลงน้ำท่วมนะ ก็ตี้เปิ้นบรรยายในเนื้อหาเพลงซอก็เป๋นต๋าดีอินดูแต๊นะ ศรัทธา ยิ่งไปหันในภาพข่าวนะ ตี้เปิ้นเอาออกตางทีวี โทรทัศน์หลายๆ ช่องตี้เปิ้นนำภาพข่าวมาออก โอ้ หันงัว หันควาย หันเข้าของเครื่องใจ๊ของศรัทธาญาติโยม ไหลลอยน้ำ งัวตั๋วนึ่งตี้ไปติดสะพาน ศรัทธา โอ้ มืนต๋าเมอเลอ ผ่อมาหาความจ้วยเหลือของคน หันแล้วเจ็บปวดนะ หันแล้วตี้ต๋ากั๊ดอกกั๊ดใจ๋ไปหมด เป๋นสิ่งตี้บ่ฮู้จะอู้กำใดเนาะ ศรัทธาญาติโยม เถิงปัญหาตี้มันเกิดขึ้น ความตุ๊กข์ยากตี้ปี้น้องเปิ้นได้ฮับอยู่ในขณะนี้ หมู่เฮาตังหลายอยู่ตางบ้านตางจองหลายคนผ่อข่าวไปตวยไห้ไปตวยเปิ้น อินดูเปิ้น แสดงว่าต้านตังหลาย ศรัทธาตังหลาย มีจิตใจ๋ตี้ดีงาม มีจิตใจ๋ตี้เป๋นบุญเป๋นกุศล มีความเมตต๋า มีความกรุณาหาตี้สุดบ่ได้ เปิ้นบ่ใจ้ปี้ใจ้น้องอย่างเฮาสักอย่าง หันเปิ้นได้ฮับความลำบาก เฮาก็ตุ๊กอกตุ๊กใจ๋กั๊ดอกนะ ก็หลายๆ คนก็อยากจะไปจ้วยเหลือ แต่บ่ฮู้ว่าจ้วยเหลือเปิ้นได้อย่างใดนะ จะไปจ้วยเหลือเปิ้นได้อย่างใด ก็เลยได้ครูบาอาจ๋ารย์ก็หันเถิงเหตุผลตรงนี้เนาะ ก็จะได้นำความจ้วยเหลือไปจ้วยเปิ้นในวันตี้อัน 6 ตี้จะเถิงนี้นะ ก็นัดหมายกั๋นว่าวันตี้ 6 ตี้จะเถิงนี้ จะนำความจ้วยเหลือไปจ้วยสถานก๋ารณ์น้ำท่วมตี้ในจังหวัดเจียงฮาย ต๋อนนี้ก็ได้รวบรวมสิ่งของต่างๆ ตี้จะไปจ้วยเปิ้นเนาะ สิ่งของตี้จะเอาไปใจ๊ ศรัทธา มันก็จะมีสิ่งของตี้จ๋ำเป๋นนะ เสื้อผ้า หลายคนก็เสื้อผ้าบ่มีละ หมด ลอยไปต๋ามน้ำ ไหลไปต๋ามน้ำ เสื้อผ้าอาภรณ์ต่างๆ ไหลลอยไป ใจ๊บ่ได้เลย ก็ต้องหาใหม่ซื้อใหม่ ตี้เฮาได้บริจาคร่วมบุญไปก็คงจะพอบรรเทาได้เท่านั้นเนาะ นอกจากนั้นก็คงจะต้องไปเซาะไปหากั๋นใหม่แหมนะ หลายสิ่งหลายอย่างตี้มันขาดไป แพมเพิร์สก็ดี อะหยัง โอ้ ของใจ๊ของหมู่นี้เนี่ย มันคนตี้เปิ้นจ๋ำเป๋นต้องใจ๊อะ ศรัทธา คนป่วยติดเตียงอี้ ถ้าบ่มีแพมเพิร์สนี่มันลำบากคนตี้ดูแล ตั๋วคนป่วยก็บ่สบายตั๋วเนาะ จ๋ำเป๋นต้องมีแพมเพิร์ส จ๋ำเป๋นต้องมีของหมู่นี้ใจ๊ดูแลเปิ้น ต๋อนนี้เฮาก็มีส่วนนึ่งตี้ศรัทธาญาติโยมฮอมเป๋นปัจจัยมา อาตมาภาพกึ๊ดว่าปัจจัยเหล่านี้จะเป๋นประโยชน์ในก๋านตี้จะไปซื้อข้าวของเครื่องใจ๊ตี้เฮาบ่มีเนาะ เฮาบ่ได้บริจาคกั๋นมานั้น เพราะว่าศรัทธาญาติโยมก็บ่ได้มีของพวกนี้สต็อกหรือว่าเตรียมเอาไว้ เฮาก็จะนำปัจจัยนี้เอาไปเข้าในก๋องทุนตี้จะไปจ้วยเหลือเปิ้น เอาไปมอบหื้อเปิ้นเป๋นเงินเต้าใดเต้าใด เปิ้นจะเอาไปจัดซื้อหยัง เปิ้นก็จะได้แจ้งมาหื้อกับตางเฮาทราบแล้ว ต่อไปตางหน้าก็มีเวลาก็จะได้แจ้งหื้อศรัทธาญาติโยมตี้ฟังรายก๋านได้รับทราบว่าต๋อนนี้นะ เข้าของเครื่องใจ๊ของหมู่เฮาตังหลายไปเถิงปี้น้องตี้ปุ้นแล้วเน่อ อย่างพ่องตี้ไปเถิงแล้วนะ แล้วก็ปัจจัยได้เต้าใด เปิ้นจะเอาไปซื้อหยัง เปิ้นซื้อเสี้ยงไปเต้าใด เปิ้นก็จะได้แจ้งหื้อกับคณะครูบาอาจ๋ารย์คลื่นสีขาวได้รับทราบ ก็เป๋นก๋านต่อบุญ เติมบุญ เจือจุนเกื้อหนุนจ้วยเหลือกั๋นในยามภัยพิบัติเกิดขึ้น ศรัทธาญาติโยม ความมีน้ำใจ๋ไมตรีเหล่านี้นี่ เปิ้นบอกว่ามันเป๋นคุณงามและความดีตี้สร้างสม เฮาตังหลายได้สร้างสมอบรมจิตใจ๋ในแนวตางของตางพระพุทธศาสนากั๋นมานัก กั๋นมาพอสมควรละเนาะ เฮาได้อู้เถิงเรื่องความเมตต๋า เรื่องเมตต๋าธรรม เมตต๋าธรรมค้ำจุนโลก ศรัทธา นี่แหละเปิ้นเรียกว่าเมตต๋าธรรม เมตต๋า ความปรารถนาดี ความฮักต่อเปื้อนร่วมโลกตังหลาย บ่นับว่าเป๋นคนเป๋นสัตว์นะ ศรัทธา สัตว์เฮาก็ฮัก เฮาก็เมตต๋าเขา เขาเกิดมาก็มีก๋านแก่ก๋านเจ็บก๋านต๋ายเหมือนกับเฮา มนุษย์ตังหลายจะเป๋นเศรษฐี คนร่ำคนรวย คนยากคนจน ยาจกขอทาน พระสงฆ์องค์เจ้า เจ้านาย ข้าราชก๋านหยังต่างๆ ทุกคนเกิดมาก็มีความตุ๊กข์เสมอกั๋น ศรัทธา บ่มีใผจะสุขกว่าใผหรอก ความสะดวกสบายก็อาจจะแตกต่างกั๋น แต่ศรัทธาญาติโยม ความสะดวกสบายบ่ได้หมายเถิงว่าคนตี้มีความสะดวกสบายกว่าเฮานั้นจะมีความสุขนักกว่าเฮา เรื่องราวตี้จะทำหื้อเขาตุ๊กข์มีมากมาย คนขับรถเก๋ง ขับรถเก๋ง รถเบนซ์ รถ BMW คนร่ำคนรวยนะ เดินทางไปเถิงเป้าหมายเหมือนกั๋น คนขับรถธรรมดา รถเขี่ยง มอเตอร์ไซค์ เดินไปก็ไปเถิงเป้าหมายเหมือนกั๋น อาจจะเถิงจ๊าเถิงเร็วก็แตกต่างกั๋น ศรัทธาญาติโยมตังหลาย คนเฮานั้นจะมาแบ่งชั้นวรรณะกั๋น โอ้ ฉันเป๋นคนรวย ฉันเป๋นเศรษฐีนะ ทูนเป๋นคนตุ๊กข์คนจ๋น บ่เกี่ยวข้องกั๋นนะ ศรัทธาญาติโยม ทุกคนเกี่ยวข้องกั๋นตึงนั้น คนร่ำคนรวย เศรษฐี มหาเศรษฐี ถ้าบ่มีคนยากคนจ๋น บ่มีจาวไร่จาวนา เขาจะเอาหยังมากิ๋น เขาจะเอาข้าวตี้ไหนมากิ๋น เพราะเขาบ่ได้ปลูกเองนะ มันก็ต้องมีจาวไร่จาวนา อาชีพเกษตรเอย อาชีพกรรมกรเอย ทุกส่วน เกื้อหนุนจุนเจือทำหื้อเกิดเป๋นสังคม เป๋นบ้านเมือง เป๋นประเทศชาติขึ้นมา มีความเกี่ยวข้องกั๋นทั้งหมด เกยได้ยินเปิ้นว่าเด็ดดอกไม้กระเทือนไปเถิงดวงดาว หลายคนอาจว่าว่าไปเลย มันจะไปกระเทือนหยังปุ้นนะ ศรัทธา กำว่าเด็ดดอกไม้กระเทือนไปเถิงดวงดาวนั้น เปิ้นบอกว่าจักรวาลนี้มันเป๋นนึ่งเดียวกั๋นทั้งหมดนะ ศรัทธา อย่างทุกวันนี้กำว่าเด็ดดอกไม้กระเทือนเถิงดวงดาว ศรัทธาลองมากึ๊ดผ่อกา คนเปิ้นตัดไม้ทำลายป่า ตัดไม้ทำลายป่าอยู่บนม่อน อยู่บนดอย อยู่ตี้ป่าต้นน้ำ เท่ากับว่าเปิ้นเด็ดดอกไม้ตี้บนป่าบนดอย สิ่งตี้มันกระเทือนเถิงดวงดาวก็คือเวลาฝนตกลงมา เอา บ่มีแล้ว ดอกไม้ต้นไม้ถูกตัด ถูกทำลาย ถูกเด็ด ถูกขว้างทิ้ง ถูกทำลายไป เมื่อภูเขา ดอย ม่อนดอยต่างๆ ตี้เกยมีต้นไม้ขึ้นกั๋นสลับซับซ้อนหลายพัน ตี้สูงก็สูงไป ตี้ต่ำก็อยู่ต่ำไป ต้นใหญ่ต้นน้อยสลับกั๋นไป ฮากเครือเขาเถาวัลย์กะเกาะเกี่ยวกั๋นไว้ ฮากของต้นไม้ก็ยึดหน่องเหนี่ยวเกาะเกี่ยวกั๋นไว้ ศรัทธา เป๋นป่า เป๋นเขา เป๋นดอย สมัยก่อนฝนตกเต้าใดมันบ่ได้ไหลเร็วอย่างอี้ ศรัทธา แต่บ่าเดี่ยวนี้ฝนตกวันนึ่งคืนนึ่งเนี่ย เอา น้ำไหลมาเป๋นห่า เป๋นเกียว เป๋นลำ ศรัทธา เพราะอะหยัง ก็เพราะว่า สิ่งตี้มันจะยึดไว้ จะเกาะไว้ จะต้านไว้ มันบ่มีแล้วเนี่ย เฮาไปเด็ดเปิ้นขว้างเหียนะ เด็ดดอกไม้ เด็ดดอกไม้กระเทือนไปเถิงดวงดาว ต๋อนนี้คนตี้เด็ดดอกไม้ อาจจะบ่ฮู้ว่าเปิ้นทำหื้อดวงดาวนี้สั่นสะเทือน ความเป๋นอยู่ ความสุขของปี้น้องประชาชนคนตังลุ่ม ตี้อยู่ตังลุ่มได้ฮับผลกระทบ จากก๋านตี้มีคนบางคน เปิ้นไปทำหาตี้ทำกิ๋นอยู่บนตี้สูงอย่างต่างๆ เปิ้นเผี้ยวถางดอยเป๋นหม่อนเป๋นหม่อน ศรัทธา ก็บ่ฮู้จะอู้กำใด บ่ฮู้จะว่าจะเยียะอย่างใดเนาะ ตึงวันนี้บางส่วนก็อนุรักษ์ปลูก พยายามจะปลูก ปลูกแล้วหญ้ามันก็ขึ้น เออ ปลูกแหมใหม่ ไถแล้วปลูก ไถแล้วปลูกอยู่หั้น แต่ส่วนตี้มีต้นไม้ใหญ่อยู่นี่ บ่ได้ไปจ้วยกั๋นอนุรักษ์ฮักษาไว้ ไปผ่อเอาเต๊อะ บ่ใจ้ใค่ว่าหื้อใผ บ่ใจ้ว่าครอบครัวเดียว เดินทางไปตี้ไหนเฮาก็หันอยู่ อันนั้นตี้มดมะโก่งมะก่างตี้เรียกว่าเขาหัวโล้นนั่นแหละ ศรัทธา ความจริงมันเป๋นปื้นตี้ป่าตี้สมบูรณ์ ไปผ่อเลย ถ้าใผเถียงนี่จะปาไปผ่อ ปื้นตี้ป่าสมบูรณ์ ไปผ่อเต๊อะ ไม้สีเหล้าก็ก๋ำอยู่ ตี้เปิ้นตัดไปแล้วส่วนนึ่ง เหลือบางหย่อมบางส่วนตี้อยู่นี่ต้นไม้ใหญ่ๆ ตึงนั้นน่ะ อันนี้คือสิ่งตี้น่าจะต้องมาทบทวนกั๋นนะ ถ้าเฮาบ่อยากหื้อโลกนี้มันวิบัติ มันเสียหายมากไปกว่านี้ ก็ต้องมาทบทวนกั๋นแล้ว ก๋านประกอบอาชีพ ก๋านตี้เพิ่มพื้นตี้ ขยายพื้นตี้ไปติ๊กๆ นี่ ศรัทธาญาติโยม แล้วก็ต่อไปนี่พื้นตี้นาดินมันก็เสื่อมโทรมไปติ๊กๆ เสื่อมโทรมไปติ๊กๆ เพราะเฮาบ่ได้อนุรักษ์ฮักษาเปิ้นไว้ สุดท้ายอาตมาว่ามันจะบ่เหลือหยัง สุดท้ายก็แผ่นดินของเฮาต่อไปตังหน้าก็อาจจะก๋ายเป๋นทะเลทรายแบบบางประเทศไป เพราะต้นไม้มันถูกทำลาย หน้าดินบ่มีหยังเหลือแล้ว ไปบ่ปอปัจจุบันนี้ โอ้ พอตัดไม้ทำลายป่า หญ้ามันก็ขึ้น พอหญ้าขึ้นก็พ่นยาฆ่าหญ้า ศรัทธา พ่นยาฆ่าหญ้านี่ ฮากหญ้ามันไปยึดดินไว้นี่บ่เหลือนะ ฮากหญ้าตี้ไปยึดดินก็ต๋าย พอฮากหญ้าต๋าย ดินมันก็บ่มีหยังยึด พอมันบ่มีหยังยึดก็อย่างตี้หัน ฝนตกมาก็ทะละทลายลงมาอะลุ่มตุ้มต่ำ เป๋นสิ่งตี้น่าจะต้องมีก๋านทบทวนเนาะ หมู่ตี้ฮักสิ่งแวดล้อม หมู่ตี้ฮู้ตระหนักเถิงภัยเรื่องสิ่งแวดล้อม ก็พยายามออกมาเตือน เตือนทั่วโลกนะ บ่ได้เตือนเฉพาะประเทศไทยเฮา ทั่วโลกประสบปัญหาอย่างนี้ พื้นตี้ป่าลดลง แม้กระทั่งตะวันออกกลางก็ดี อเมริกาเนาะ ประเทศอเมริกา แล้วก็แอฟริกาอย่างต่างๆ นี่ ศรัทธาญาติโยม ป่าอเมซอนนี่ ตี้เปิ้น โอ้ เป๋นป่าดงดิบ ป่าทึบ บ่าเดี่ยวนี้ปรากฏว่ามีก๋านเผี้ยวถางทำลายเหมือนกับประเทศไทยเฮาเนี่ย แล้วก็ตี้เป๋นอย่างอั้นก็ถูกภัยพิบัติก็บ่ต่างจากเฮาเหมือนกั๋น อี่ป้ออี่แม่จะสังเกตว่าบ่าเดี่ยวถ้าภัยพิบัติตางนี้มันเกิดขึ้น มันก็เกิดรุนแรงทุกครั้ง เนี่ย อย่างคนเฒ่าคนแก่ตี้เปิ้นประสบภัย เปิ้นสะท้อนหื้อหันว่า อี่ป้ออายุปานนี้แล้ว 80-90 ปี๋ เพิ่งจะหันเนี่ย น้ำท่วมบ้านท่วมเมือง ท่วมนักท่วมหนาอย่างอี้ บ้านอี่ป้อมันบ่เกยท่วมเลย แต่บ่าเดี่ยวนี้มันท่วม มันท่วมเพราะหยังนะ อี่ป้ออี่แม่ตังหลายก็คงจะฮู้สาเหตุ บ่าก่อนนึกย้อนไปเต๊อะเนาะ สมัยก่อนนี่ โอ้ ป่าเขียวขจี อยากจะกิ๋นเห็ดกิ๋นหาย ติวซ้าติวหยัง ออกนอกบ้านไปก็ปะแล้วนะ ไปเก็บเห็ดเก็บหายมา บ่าเดี่ยวไปมีหยังเนาะ ออกจากบ้านไปก็ โอ้ มีละ ป่าไม้ในบ้าน ในใก้บ้านใก้จองเฮาเป๋นสวนหยังเหียหมดแล้ว ปลูกข้าวโพดเป็ด ปลูกอะหยังไปเหียหมด บ่มีป่าอย่างสมัยก่อน ป่านี้เหมือนกับเป๋นซูเปอร์มาร์เก็ตนะศรัทธา ป่าต่างๆ นี่ซูเปอร์มาร์เก็ต อยากจะได้หยัง อยากจะกิ๋นหยัง เข้าไปในป่า หน่อนางหางไม้ เห็ดหายหยังต่างๆ ก็มีอยู่ในป่า อาหารต่างๆ มีมากมายตี้อยู่ในป่า ในทุกฤดูทุกหน้า โดยเฉพาะหน้าฝนนี่ ถ้าป่าไม้ยังอยู่ เฮาก็ได้กิ๋นเห็ดกิ๋นหายต่างๆ แต่ปัจจุบันนี้หายากลงเต็มทีแล้ว พื้นตี้ป่าอนุรักษ์ก็ยังถูกทำลาย ก็เป๋นเรื่องตี้หนักอกหนักใจ๋เหมือนกั๋นเนาะ สำหรับคนตี้จะมาบริหารประเทศ ก๋านตี้จะทำหื้อคนตี้เปิ้นหุมในก๋านตัดไม้ทำลายป่านี้ มาฮักป่า มาฮักก๋านฮักเรื่องสิ่งแวดล้อม แล้วหันโต้ษหันภัยก่อนของก๋านบุกรุกทำลายป่า เปิ้นก็อ้างว่าบ่มีตี้ทำกิ๋น ถ้าบ่หื้อบุกรุกทำลาย บ่หื้อบุกรุกพื้นตี้ไป ก็จะเอาตี้ไหนมาทำกิ๋น นี่ เปิ้นก็อ้างกั๋นไปอย่างนั้น ศรัทธาญาติโยม บางคนนี่ได้นึ่งบ่ปอเอาแหม คนเฮาบ่าเดี่ยวนี้ตี้เปิ้นไปอยู่บนเขาบนดอยไปผ่อเต๊อะ ศรัทธา เปิ้นขยายพื้นตี้ไปนะ บางคนมีตี้เป๋นร้อยไร่ปันไร่นะ ก็เป๋นสิ่งตี้น่าอดสูหัวใจ๋เหมือนกั๋น สำหรับประเทศบ้านเมืองของเฮาตี้เป๋นอยู่อย่างนี้ เฮาจะไปโต้ษใผ ศรัทธาญาติโยมตังหลาย กฎหมายก็อ่อนข้อเกินไปเนาะ กฎหมาย อย่างป่าไม้บางครั้งบางทีนี่นะ โอ้ ตี้อันใก้ๆ ตั๋วนี่ไล่ซับไล่ยับไล่จับกั๋น แต่ตี้บนป่าบนเขาบนดอยเนี่ย เป๋นพื้นตี้สมบูรณ์นี่ ก็แปลกว่าทำไมได้ไปป่อยปละละเลยอย่างต่างๆ บ่ทำ บ่ดำเนินก๋านหื้อเด็ดขาด บ่ได้จัดก๋านหื้อเด็ดขาด ถ้าอ้างว่าบ่หันนี่อาตมาบ่เจื้อ เนื่องจากว่าบ่าเดี่ยวเทคโนโลยีทันสมัยนะ หมู่ป่าไม้เปิ้นนั่งอยู่ผ่อดาวเทียมนี่ นั่งอยู่ในห้องแอร์เย็นแท้ เปิ้นผ่อดาวเทียมส่องไปตี้ไหนก็หันนะ ศรัทธา คือสามารถหันคนตี้ตัดไม้ทำลายป่าได้เลยอะ เทคโนโลยีตี้มีอยู่ในมือปัจจุบันนี้ แต่ทำไมบ่ได้มีก๋านจัดก๋าน บ่ได้มีก๋านตี้เข้าไปผ่อกอยอย่างอี้ ตี้จะทำก๋านเกษตรได้ เปิ้นว่าจะต้องสูงประมาณนี้ บ่ต้อง เปิ้นมีกฎหมายรองรับไว้หมดนะ แต่ไปผ่อกะ ตี้เขาบุกรุกไปบ่าเดี่ยวนี้ตั้งแท็กเลยอะ จิ้งอย่างหน้าผากนี่เปิ้นยังไปตัดกั๋นอยู่ ยังไปทำลายกั๋นอยู่อะ ก็สุดท้ายก็เด็ดดอกไม้ก็กระเทือนมาเถิงดวงดาว จาวบ้านจาวเมืองก็เดือดร้อนกั๋น ปี้น้องเหย บ่ฮู้จะเยียะอย่างใดละเนาะ ฮับกรรมฮับวิบากกั๋นไป วิบากของคนตี้ทำ คนนั้นทำ มันก็มีผลกระทบไปเถิงกั๋นหมดอะ แน่ เถิงคนตังลุ่มหมดนะ ป่อยเขาเต๊อะนะ ถ้าบ่มีเขา เขาก็บ่ได้กิ๋นหยัง ถ้าเขาบ่เผี้ยว มันก็บ่เป๋งอะ สุดท้ายมันก็ต้องได้ฮับผลเหมือนกั๋นหมดนะ เถิงเฮาบ่ได้เยียะนะ มันก็กระเทือนเถิงกั๋นหมดอะ ปี้น้องอยู่ตังในฮั้วในเวียงไปฮู้หยัง เฮาบ่จะได้ไปตัดตวยเขา เฮาจะบ่จะไปเยียะตวยเขาลุ แต่สุดท้ายผลกระทบก็มาเถิงเฮา เท่าเทียมกั๋นหมดนะ ทุกวันนี้ ณ ปัจจุบันนี้ อย่างปี้น้องตังตี้หนักตี้สุดบ่าเดี่ยวนี้ก็ลงไปตังภาคเหนือต๋อนล่าง ภาคกลางต๋อนบนแล้วนะ ศรัทธาญาติโยม แหมสักหน้อย แหมสักหน้อยก็จะได้ยินข่าวตังใต้ละนะ ตังอ่างทอง อยุธยา สิงห์บุรี อุทัยธานีต่างๆ เนี่ย ล่องต๋ามลำน้ำเจ้าพระยาไป สุพรรณบุรีกา ชัยนาทกานี่ น้ำมวลน้ำก็จะลงไปเรื่อยๆ นะศรัทธา ก็จะล้นทะลักเข้าไปในพื้นที่ต่างๆ อย่างต๋อนนี้พื้นที่สวรรคโลกนี่ก็หนักหนาสาหัส น้ำเหนือก็ยังเติมไปอยู่ทุกวันทุกวัน เนาะ ก็ต้องติดต๋ามสถานการณ์ด้วยความห่วงใย ด้วยความเมตต๋าต่อกั๋น เฮาเป๋นคนไทย เมื่อปี้น้องเฮาประสบภัยอย่างอี้ เฮาจะทอดทิ้งกั๋น มันก็คงทำบ่ได้ศรัทธา แต่ว่าก๋านจ้วยเหลือก็คงต๋ามอัตภาพตี้เฮาปอจะจ้วยได้ หลายๆ คนศรัทธา เปิ้นลงพื้นตี้ไปจ้วย เปิ้นบ่มีตังค์ บ่มีทรัพย์สินหยัง เปิ้นลงไปจ้วยในพื้นตี้ ไปเป๋นจิตอาสา ไปเป๋นอาสาสมัครจ้วย จ้วยทำก๋านเก็บกวาดบ้านจ้องห้องหอบ้านเฮือนตี้เปิ้นประสบภัยพิบัติน่ะ บ่มีสตางค์เอาตั๋วลงไปจ้วย เอาเรี่ยวเอาแรงลงไปจ้วย หน่วยงานองค์กรต่างๆ นะ ก็ได้ระดมสรรพก๋ำลังลงไป กู้ภัย ปภ. อย่างต่างๆ นี่เปิ้นก็ปากั๋นเอาเครื่องไม้เครื่องมือตี้เปิ้นมีเครื่องมือ เปิ้นก็เอาเครื่องมือลงไปตวย เครื่องดูดน้ำ เครื่องฉีดน้ำ เอาน้ำลงไปจ้วยล้างนะ บ้านจองห้องหอ วัดวาอารามต่างๆ อาตมานี่ถ้าเป๋นจาวบ้านนี่ก็จะเดินทางไปทำแบบนั้น ไปทำกิจกรรมแบบนั้น เมื่อน้ำท่วมเมืองแป้ครั้งก่อน ต๋อนเป๋นฆราวาสอยู่ก็ไปจ้วยเปิ้นแบบเนี้ย ศรัทธา เอาแฮงไปจ้วยเปิ้น ปอดตะร้อยอิด ปะทุ ศรัทธา ล้างขี้เป๊อะออกจากบ้านจากจองเปิ้น ล้างแล้วล้างแหมนะ มันตึง มันอยู่กู้จิกกู้แจ้งอะ ศรัทธา ขี้เป๊อะตี้มันเข้าในบ้านนั่นนะ โอ้ ตักออกเป๋นรถเป๋นลำเป๋นลำ เป๋นขี้เป๊อะขี้โคลนเข้าไป ขยะหยังต่างๆ ลอยวุลอยวุ่นอะ ต้องเก็บต้องเอาไปทิ้งนะ กว่าจะแล้วเป๋นบ้านเป๋นบ้านไป บ่ใจ้ของ สะหน่อยเหมือนกั๋นนะ อาศัยก๋ำลัง บางเตื้อบางบ้าน บ่าเดี่ยวนี้เหลือก้าคนเฒ่าคนเดียว ลูกหลานบ่อยู่แล้วเนี่ย เยียะคนเดียวก็บ่ไหว ต้องอาศัยจิตอาสาหมู่นี้ลงไปจ้วยเนาะ ต๋อนนี้เฮาก็จะเอาความจ้วยเหลือไปจ้วยเปิ้น ปัจจัยส่วนนึ่งก็คงจะเอานำไปสนับสนุนหมู่จิตอาสาเปิ้นตวย ตี้ศรัทธาญาติโยมได้ฮ่ายฮอมมาผ่านตางอาตมาก็ดี ตี้ลำปางนี้อาตมาภาพเป๋น ศูนย์กลางนะ ในก๋านเชื่อม ประสานงานกับสะพานบุญสายบุญต่างๆ เนาะ ตี้ลำปางนี้ใผจะฮ่ายฮอมมา ผ่านต๋ามหมู่บ้านต๋ามชุมชนต่างๆ ผู้นำหมู่บ้านผู้นำชุมชนต่างๆ เปิ้นก็ระดมความจ้วยเหลือไปจ้วยอยู่ ถ้าตางผู้ใหญ่บ้านเปิ้นก็ผ่านไปตางอำเภอ ตำบล อำเภอเนาะ ตางวัดวาอาราม วัด ในคณะปกครอง เจ้าคณะตำบล เจ้าคณะอำเภอ แต่ละอำเภอเนาะ เปิ้นก็ระดมความจ้วยเหลือ ผ่านไปต๋ามสายงาน ไปตางเจ้าคณะจังหวัดนะ เจ้าคณะจังหวัดก็ส่งความจ้วยเหลือไปหื้อเจ้าคณะจังหวัด ในจังหวัดตี้เปิ้นประสบปัญหา อันนี้ต๋ามสายงาน บางพ่องก็ไปนอกสายงาน ไปจิตอาสา ได้ลงพื้นที่ด้วยตั๋วเอง อย่างวันนี้นี่หันต้านครูบาบุญปิง บุญปิงกิตติญาโณเนาะ ได้ ลงไปตี้ อำเภอสวรรคโลกนะ ลงไปในพื้นที่ผู้ประสบภัยตี้สวรรคโลก ก็ลงกั๋นไป ไปกั๋น จิตอาสากั๋นไปเนาะ เพราะว่าหันความเดือดร้อนของปี้น้องแล้วทนบ่ได้ ก็ต้องลงไปจ้วยกั๋น ศรัทธา แต่หมู่เฮาตังหลายจาวคลื่นสีขาว เฮาจะไปในวันตี้ 6เนาะ ไปในวันตี้ 6ตี้จะเถิงนี้ ใผจะไปตวยกั๋น ถ้าอยู่ตางเจียงใหม่เนาะ ตางเจียงใหม่ก็ต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม เปิ้นจะออกประมาณ ตี 5นะ นัดหมายกั๋นตี้แยกแม่สวย เวลา 8 นาฬิกาก็จะประมาณนั้น ออกจากแยกแม่สวยก็ไปตวยกั๋น เจียงใหม่เจียงฮายไปตวยกั๋นตังปู๊นเนาะ แต่ส่วนลำปาง ศรัทธาญาติโยม อาตมาจะออกเดินทางจาก ลำปางนี้ไปตางงาวนะ ไปตางงาวก็ไปปะกั๋นกับศรัทธาปี้น้องตี้อำเภอเทิงเลย นัดหมายกั๋นปู๊นน่ะนะ ไปตี้วัด วัดอัน วัดพระนาคแก้ว อำเภอเทิง แล้วก็วัดป่าขุนตาล อำเภอขุนตาล จะไปตี้วัดแรกก่อน อาตมาก็เดินทางไปตางนี้ ก็กึ๊ดว่าน่าจะเถิงพอดีกับครูบาอาจ๋ารย์ตี้เปิ้นออกเดินทางจากตางปู๊น อาตมาจะออกเดินทางจากลำปางนี้ไปสัก 6 โมงเนาะ ก็จะน่าจะเถิงปู๊นก็พร้อมกั๋นกับครูบาอาจ๋ารย์นี่ นัดหมายกั๋นตี้ลำปางจะไปตวยกั๋นนะ ก็บอกกั๋นมา แจ้งความประสงค์จำนงหมายมา ต๋อนนี้ก็คงจะเซาะรถตู้สักคัน จะมีศรัทธาญาติโยม คนเฒ่าคนแก่ตี้อยากจะไป ร่วมบุญตวย จะไปจ้วยเหลือเปิ้นตวย ปี้น้องหมู่บ้านชุมชนสันติภาพ โยมแม่สาลี่นะ โยมแม่สาลี่ โยมแม่ยายหอมนะ จะไปตวย แล้วก็คนอื่นๆ แหมเนาะ ก็คงจะมีรถตู้สักคัน ก็เดี๋ยว จะได้ติดต่อรถตู้ จะได้เช็คคนก่อน จ๋ำนวนคน ส่วนใผตี้มีรถปิกอัพเนาะ ถ้าเป๋นไปได้เอารถปิกอัพไปนี่จะได้มาจ้วยใส่ข้าวของไปตวย ต๋อนนี้อาตมาเตรียมรถไว้นี่อยู่สองคันละเนาะ รถปิกอัพ รถของอาตมานี่ต๋อนนี้ถ้าอู้เถิงก็เต๋มแล้วนะ ตึงเสื้อผ้า ตึงอย่างต่างๆ คงจะเซาะหาประมาณสักสามคัน รถปิกอัพตี้จะเอาไป ตึงเสื้อผ้า ตึงน้ำ ข้าวของเครื่องใจ๊ต่างๆ ตี้จะเอาไปจ้วยเปิ้น ในวันตี้ 6เนาะ ก็ใผอยากจะร่วมบุญตวยกั๋น ตี้ลำปางก็อาตมาภาพพระมหาสมชาติ ชาตะปัญโญ โทรมาหากั๋นก่อนเนาะ 0808844173 0808844173 โอ้ อี่แม่มีของอยู่ตี้บ้านนี่นะ หลายคนหลายต้านเขาเอามาฮอมนี่ ก็โทรบอกอาตมาก่อน ถ้ามีนักมีหลายก็จะไปขนมา เอาไว้ตี้วัดบรรพตสถิตนี่ แล้วก็มาคัดมาแยกมารวม มาแพ็คใส่หีบห่อใส่ถุงหื้อเรียบร้อยก่อนจะเดินทาง เดินทางไปเถิงปู๊นแล้วก็จะได้มอบหื้อเปิ้น เปิ้นก็จะได้ไปมอบหื้อคนตี้เปิ้นประสบภัยต่อไป ตี้ลำปางอาตมาเป๋นสะพานบุญ ส่วนตี้เจียงใหม่ ตี้เจียงใหม่ ตี้ลำปูนเน่อ เจียงใหม่ก็มีวัดม่อนห้วยแก้ว ม่อนฤๅษี วัดปากตางเจริญ วัดพรหมมงคลต้าเลาะ นะ วัดอันยางครามเนาะ หลายวัดหลายวาเปิ้นก็อาสาเป๋นจุดพักของข้าวของตี้ปี้น้องจะเอาไปฮอมเปิ้นนะ วัดทรายมูลของหลวงป้อพระครูสังวรศิลภิรักษ์ วัดหนองเหียง หลวงป้อพระครูวรธรรมนาถ แล้วก็วัดหนองผาขาว ต้านพระครูสถิตสารคุณ วัดขุนแปะเนาะ ตี้ขุนแปะ ต้านอาจ๋ารย์วรรณชัย ชยานันโท พุทธศรีคีรี ก็เป๋นสะพานบุญอยู่ตรงนั้น ตังตั๋วเมืองเจียงใหม่ ศรัทธาญาติโยมฝากไว้ตี้วัดฝายหินเน่อ เดี๋ยวต้านอาจ๋ารย์ใหญ่พระครูสมุห์วิสุวัฒน์ วรกิจโจ ก็จะได้นำ จะไปตวยกั๋นเนาะ คงตุ๊ปี้หนุ่ม หรือว่าหนานทินน่าจะไปตวยกั๋น เอารถปิกอัพวัดฝายหิน หรือว่ารถตู้ของวัดฝายหินใส่ไป ไปทำข่าวตวยเน่อ ปี้หนานทิน ไปทำข่าวตวย เอากล้องไปถ่ายไปบันทึกตวยจิ่มเน่อ ถ่ายทอดสดตังปู๊นจิ่มเนาะ อันนี้ก็แจ้งหื้อศรัทธาญาติโยมได้ฮับฮู้ได้ฮับทราบเถิงข่าวสาร ข่าวสารตี้เฮาจะไปจ้วยเหลือผู้ประสบภัยน้ำท่วมในพื้นที่จังหวัดเจียงฮายนะ สองอำเภอตวยกั๋น คนไทย นิสัยคนไทยคือโอบอ้อมอารี โอบอ้อมอารี อันเนี้ยศรัทธา คุณธรรมข้อตี้จะหื้อสังคมของเฮาอยู่กั๋นอย่างมีความสุข ก็คือคุณธรรมของสังคหวัตถุสี่ ทาน ปิยวาจา อัตถจริยา สมานัตตตา อันนี้คือคุณธรรมตี้จะทำหื้อคนเฮาอยู่ตวยกั๋นอย่างมีความสุข เจริญปอนโยมแม่ ค่ะ มาหาเจ้า เจ้าแม่ เออ อี่แม่จะฮอมทำบุญมาจากน้ำท่วมเน่อ เจ้าแม่ แล้วก็อี่แม่เอาตังค์ไปไว้บ้านน้องแก้มแล้วนะ น้องแก้มมันอยู่ พาหมู่ไปอยู่ เจ้า แล้วก็ป้อดาบทองหล่อ เจ้า ป้อดาบแม่ ว่าไปเลย เออ ป้อดาบทองหล่อ แม่นุช หานพะเลียน บ้านแม่ปุ่มหลวง 200 เจ้า เออ แม่คำปาน บุญธรรม บ้านแม่ปุ่มหลวง 200 แล้วก็แม่ไล บุญธรรม บ้านแม่ปุ่มหลวง 200 แล้วก็ป้อปัด แม่แก้ว พุทธสอน 100 แล้วก็แม่ยายจันทร์ ยวนใจนี่ 40 บาทเจ้า แม่อันพุทธสอนตะกี้แม่หยังก่อ ฮะ แม่หยังก่อพุทธสอนตะกี้ เออ แม่ป้อปัด ป้อปัด แม่แก้ว พุทธสอน 100 แม่แก้ว แม่ปุ่มหลวง ป้อปัด เจ้า เจ้า แล้วก็นี่แม่เอาตังค์ไปไว้บ้านแม่ยายแก้วแล้ว น้องแก้มมันจะมาแม่แลงมื้อ อ๋อ เจ้า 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 แม่ หื้อน้องแก้มโอนหื้อเน่อเจ้าเน่อ เจ้า แม่หยังก่อ 40 อะ อันแม่ยายจันทร์ ยวนใจ ยวนใจอย่างพวกเนี้ย ยายจันทร์ ยวนใจ เจ้า 40 บาทเนาะ อนุโมทนาบุญกับแม่เน่อ เจ้า เจ้า สาธุ ไหว้สา เจ้า สาธุ บุญฮักษา เจ้า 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 ปี้น้องแม่ปุ่มหลวง แม่ปุ่มสันติสุขนะ ก็ทุกครั้งนะ หมู่นี้ตึงบ่ละบ่ทิ้งกั๋น มีน้ำจิตน้ำใจ๋จ้วยเหลือกั๋นตลอดเนาะ ขอบคุณเน่อแม่เน่อ ลำปางไม่รอด อ่างดินแตก น้ำเข้าท่วมเกือบ 100 หลังคาเรือน อันนี้ตี้ไหน ทะลักหนีกั๋นจ้าละวัน อ่ะ ศรัทธาญาติโยม 0808844173 0808844173 173 อ้าว โทรมาอู้มาจ๋ามาคุยกั๋นได้ 0808844173 แม่เกสร ไหว้สาเจ้า เจ้าแม่ แม่จะฮอมน้ำท่วม 200 นะเจ้า แม่เกสร ชัยวุฒิ 200 แม่โอนไปแม่จะแจ้งแหมกำเด้อ ก่อนวันตี้ 6 เนาะ เจ้า ใจ้แม่ ก่อนวันตี้ 6 เจ้าแม่ เจ้า ไหว้สาเจ้า เจ้า เลขรถต้านเลขอะหยังก่อ เลขรถเฮากะ เจ้า 2124 แม่ 2124 ถามไว้บ่ได้ ถามไว้อี้ โอ้ จัดไล่โลหลับฝันสักอย่างอะนี่นะ ฝันดีสักอย่างอะ เจ้า ไหว้สาเจ้า สาธุ สาธุ 2124 2124 ปี้น้องตางเมืองฝางเนาะ ตางเมืองฝางเน่อ ได้ประกาศหื้อได้ฮับทราบแล้วเนาะ สายของโยมแม่จงดี เชื้อกันทา จากจังหวัดสุโขทัย พิษณุโลก เข้าสู่พื้นตี้พิจิตรแล้วนะ เข้าสู่พิจิตรแล้ว ต๋อนนี้ศรัทธาญาติโยมตี้พิจิตรก็โดนหนักเหมือนกั๋นเน่อ เหมาะแล้วว่า 2124 เจ้า เลขตี้บ้านแม่ 124 เจ้า แม่โอนไปแล้วเรียบร้อยแล้วนะ เออ แม่สมบูรณ์ วงแสน แม่เต้าใดก็ แม่โอนไป 200 แล้วก็แต่ว่าจะเอาฮอมน้ำท่วมแหม 100 เอาฮอมกระเบื้องแหม 100 นี่ น้ำท่วม 100 กระเบื้องเนาะ เจ้า อ๋อเนาะ เปาะแม่ได้ เออ คนเล็กคนน้อยไปมันก็เป๋นนักไปนะนี่ เดี๋ยวนี้ได้สามสี่ปันแล้วลูก เออ ต๋ามรวมตึงคณะ มันยังบ่เถิงเวลาจะไป จะได้หำหนักอยู่ เออ เป๋นหมื่น ถ้า ป๋าย น่าจะได้หมื่นสองหมื่น ถ้าจะไหวอยู่จ้ะ นั่นน่ะ เออ ถ้าบ่ปอก็เอาของตั๋วเขายัดใส่ไปแหม เอาใส่หมด หมดกระเป๋าเลยนะอัน เออ ไปได้อย่างเดี๋ยวเนี้ย เจ้าภาพกฐินก็หลายตี้นี่ ป้าปวดหัวละ คนนั้นก็ขอ คนนี้ก็ขอ ตังค์ก็บ่มี อย่างใดเดี๋ยวนี้ต้องขออี่แม่เปิ้นกะ จ๋ำเป๋น ขออี่แม่เพิ่ม มาขอเต๊อะ สาธุเน่อ บุญฮักษาแม่ เอาเสื้อผ้าแต่มีนึ่ง มันเป๋นก๋านมาเอา มีแล้วเสื้อผ้าบ้านนี่นะ เจ้าแม่ เป๋นก๋านเตียวมาเอา เจ้า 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 แม่ก็เลยบอก บ่เกียม บ่หื้อเลย โอนสตางค์มาหื้อเนี่ย เออ เจ้า เจ้า ดีละ เจ้า นะ สาธุเน่อ ขอบคุณแม่เน่อ เจ้า เจ้า ไหว้สาลูก สาธุ ตังบ่ใจ้ก้าบ้านเฮาเน่อ ศรัทธานี่ ตังภาคเหนือก็ บ่ใจ้ก้าภาคเหนือนะ ภาคอีสานก็โดนบ่าเดี่ยวนี้ น้ำป่าทะลัก น้ำวัง น้ำวังนะ จากวังเหนือยกขึ้นตี้สูงทั้งแปดต๋ำบล น้ำวังเอ่อท่วมท้นถนน อำเภอวังเหนือ จังหวัดลำปาง เตือนประชาชนขนของขึ้นตี้สูง จังหวัดตังปุ้นแหมเน่อ ศรัทธา ตังภาคอีสาน น้ำโขงล้นตลิ่ง ชาวหนองคายขนของหนี น้ำโขง คุยขโมงบ่าย 3 โมง น้ำโขงนะ ล้นตลิ่ง โอ้ หนักแต๊หนักว่า ศรัทธา เดี๋ยวจะต้องไปถามน้องสาวละ ตี้อันนครพนมนี่เป๋นอย่างใดพ่องก็บ่ฮู้เน่อ นครพนม วันก่อนเฮาไปนี่น้ำยังบ่ปอสูงนะ แต่ต๋อนกลับมาแล้ว อู้ น้ำขึ้น น้ำขึ้นสูงเน่อ ศรัทธาญาติโยม น้ำขึ้นสูง 0808844 0808844173 0808844173 อ้าว โทรมาสนทนาอู้จ๋ากั๋นได้ เริ่มสนทนาอู้จ๋ากั๋นได้เน่อ ศรัทธาอยู่ตี้ไหนได้ทราบข่าว ข่าวสารตังใดตี้เรื่องราวของน้ำท่วมนะ เป๋นผู้ประสบภัยก็ดีนะ ต้องก๋านความจ้วยเหลือหยัง หรือว่าได้ทราบข่าวจากญาติปี้น้องนะ เปิ้นมีปัญหาหยังตี้ไหนนะ ก็โทรมาอู้มาจ๋ากั๋นได้เนาะ อ้าว ต๋อนนี้ถ้ายังบ่มีใผโทรมาเตื้อ เอาเพลงน้ำท่วม ซอห้ำน้ำท่วมหื้อฟังแหมสักรอบ ฝนตกจากฟ้าลงมาสอยๆ ตั้งแต่บนดอยลอยลงต่ำใต้ เหมือนฟ้าตังบนก่ำลังฮ่ำไห้ เพราะหมู่ป่าไม้ล้มหายเปปัง ตกแค่ยามสุดคืนสุดวันหนาน้ำบ่ยั้งสักกำ น้ำลอยล่องห้วยไหลมาเร็วโวย บ่มีเนิ่นจ๋า บ่เถิงชั่วโมงน้ำแดงเป๋นเปลว มันมากำเดียวเอาไหนบ่ได้ ฮอดตำบลตับเต่าละเมืองเทิงต้านไทย ขวบปุ๊ดนะทันใดน้ำไหลมาปัง ฮอดตังน้ำอิงตี้บ้านยังป่าตาด น้ำไหลล่องตางเข้าจองเข้าบ้าน เอาไหนบ่ตันมันมาโวยแต๊แต๊ เขตอำเภอเทิงก็น้ำเติงถนน กระแสไหลวอนเต็มบ้าน น้ำอิงน้ำงาวน้ำลาวไหลลำ ล้นออกฝั่งน้ำเต็มก๋างขวางลาน ว่าตึงรถนะตึงคนจมหนีจากกั๋น บ่เอาหยังบ่ตัน มันไหลลงน้ำดันแสน ตี้สงสารทรมานใจ๋ลำ ตังเขตภูสางน้ำปอปังถนน บ้านจองหูคนน้ำวนไหลดัน เป๋นต้งเป๋นนาน้ำท่วมตังนั้น เสียหายเปปังหลายหลังคาเฮือน น้ำมันมาเร็วล้ำตึงบ่มีไหนเหมือน ปังบ้านปังเฮือนไฮ่นาตากา สมบัติโภคาปอไหลล่องน้ำ อุทกภัยน้ำไหลนองหลวง ตังสายเมืองปุงก็ขึ้นมาท่วม เจียงม่วนเมืองน่านเต็มลานล้วนล้วน น้ำปี้น้ำควนไหลแตกตี้ฟอง ตังดอกคำใต้ก็น้ำปัดนะเข้าของ ไหลตวยน้ำนองไปเหียบ่อน้อย มาผ่อมาก้อยมันหายสอยเหียเผลอ ใส่ตังเวียงแก่นก็ท่วมหนักก็เหมือนกั๋น ดอยโปดดอยปังน้ำหลั่งไหลคลอน เอ็นดูเจ๋นล้ำว่าตึงปี้ตึงน้อง น้ำท่วมนาดองจ๋นมาจูดอน เสียหายกั๋นนักห้องปอนาหมอง เสียเข้าเสียของน้ำนองท่วมบ้าน ยังมาสงสารในใจ๋ฮ้ายลำ ขอฝากแฮงอก ขอฝากแฮงใจ๋ เถิงผู้เสียหายจากภัยน้ำท่วม หลายตี้หลายตาง ตึงเมืองน่านเจียงม่วน เมืองปงขุนควน ผู้สร้างเจียงคำ เมืองเถิงขุนตาลว่าเวียงแก่นเหมือนกั๋น จากเหตุน้ำปังท่วมจองท่วมบ้าน หื้อได้ป๊นผ่านนะเร็วไวบ่จ๋า ขอเป๋นก๋ำลังใจ๋หื้อปี้น้องตังหลาย เอาเสียงซอถวายเป๋นก๋ำลังใจ๋เจ้า ขอหื้อน้ำปันลงปันลดนั้นเล่า จากอุดรน้องเนาก็เป่งซอมาฮอม บางพ่องก็เสียเข้า ลางพ่องก็เสีย ฮะ ป้าจัน ป้าจัน 100 ป้าจัน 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 นามสกุลหยัง ยุชมพูเจ้า ยุ ก็ว่ายู ยออุ ยุ ยุชมพู แม่จัน ยุชมพู 100 บาท แล้วก็ป้าใส ลุงมึก 100 บาท เออ ป้า 50 ใส หรือ ลุงมึก นามสกุลหยัง ชุ่มคำมูล ชุ่มคำมูล 50 บาทเนาะ เจ้า เดี๋ยวรอหลายๆ ก็โอนนะตุ๊ปีเนาะ เจ้าละ อ๋อ สาธุเจ้า นี่เขาต้องเอาไปบริจาคไหนบ้าง ฮะ เสื้อผ้านี่ตุ๊ปีเอาไปไหนพ่องเนี่ย ปุ้นน่ะ ละไปตี้เมืองเทิงกับเมืองอัน อำเภอขุนตาลน่ะ เมืองเทิงนี่คือตรงไหนอะ อำเภอเทิง วัดอันพระนาคแก้วอะ ไปรวมกั๋นตี้หั้น เชียงราย เชียงใหม่ ลำปาง เชียงฮาย เชียงฮาย อำเภอเทิงก็เชียงฮายก็อีละ อำเภอเทิง เชียงรายล่ะ ตี้เดียวอะ ใช่ ใช่แล้ว เชียงราย เชียงรายตี้เดียว เชียงรายตี้เดียว อำเภอเทิงนี่เนาะ เจ้า ใจ้ จะได้ผ่อลาดเลาอะ นี่มีแล้วจะได้ไปก่อ ถ้าเยียะนาแล้วก็ได้ไปก่ะ ประมาณแหม 2-3 วันน่ะเจ้า เจ้า ตันอยู่ละ ก็ตันอยู่ แต่ว่าจะมีคนไปตวยก่อแค่นั้นน่ะ เออ เจ้า เออ ถ้านี่ถ้าเฮาเหมารถไปก็ได้ ตุ๊ปียังบ่ได้ถาม แต่ว่าอันเจียงฮายเขาไปกลับนี่เขากึ๊ดอย่างใดละ ก็น่ะ น้องก็ถามว่าค่ารถเต้าใด ต้องเอาปิกอัพอย่างเดียวเหรอตุ๊ปีน่ะ เดี๋ยวนี้ของตุ๊ปีต้องก๋านคือปิกอัพน่ะ มันได้ใส่ของตวยเนาะล่ะเนาะ อ๋อ เจ้า เจ้า เดี๋ยวถามราคาก่อนเนาะ เจ้าละเจ้า เจ้า เจ้า โอเคเจ้า สาธุเน่อ เจ้า น้องละ ส่งอยู่เจ้า ดูในเฟซ โอ้ย เจ้า เจ้า โอเคเจ้า เจริญพรแม่ เจ้า ไหว้สาเจ้าพระอาจารย์ เจ้าแม่ อันนี้แม่นินนรัตน์ แม่นิน นินก็ นินนรัตน์ เออ นินนรัตน์ อินทยศ ฝากแม่นี่ 200 เลยเจ้า แม่นินนรัตน์ เจ้า อินทยศ อิน ทยศ 200 แล้วก็แม่ เออ แล้วก็แม่สุพิมพ์ เตปินตา 100 เจ้า แม่สุพิมพ์ เตปินตา แม่สุพิมพ์ เจ้า เดี๋ยวแม่จะโอนไปหื้อเน่อ คันเน่อ เจ้าแม่ เจ้า เจ้า สาธุ ไหว้สาเจ้า เจ้าแม่ แม่อนุโมทนาบุญด้วยเน่อ เจ้า อีแม่ เจ้า เจ้า สาธุเจ้า อ่ะ ศรัทธาญาติโยม ขอบคุณเน่อ โทรมาอู้มาจ๋าเนาะ หลายท่านหลายคนก็โทรมาเพื่อจะได้ร่วมไห้ร่วมฮอม เวลาฮอมเนาะ ศรัทธาญาติโยมฮอมมา ถ้าสมมุติว่าโอนปัจจัยมาก็ขอหื้อได้ส่งอัน ส่งหลักฐานก๋านโอน ถ้าเฮามีไลน์กั๋นก็ส่งหลักฐานมาตางไลน์หื้อจิมเน่อ เจริญปอน ยายพร นมัสการเจ้า เจ้า ยายพรว่าอย่างใดจ๊ะ อัน กั๋วเปิ้นว่าหื้อนะ ว่า กั๋วเปิ้นว่า เออ ก็ไปโทรไปต่อฮอมสักบาท กั๋วเปิ้นว่าหื้อเลยบ่ใค่โทรอะ บ่ใค่โทร โทรตึงวัน เออ เวลาโทรเดี๋ยวนึกใหญ่แล้ว โทรตึงวัน หาว่าบ่ใค่โทรอะ เออ นี่เป๋นหยังวะ ก็โทรมาอู้มาจ๋ากั๋นพ่อง เฮามี เฮาก็บ่ได้ฮอมไป เป๋นหยัง อนุโมทนาไปก่ะ เน่อ ก็ไม่ ไม่ดอก เออ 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 มีก็บ่ได้ฮอมเตื้อ เจ้า เจ้า สาธุนะ ไลฟ์ฟังชัดเจนดีก่อ วัดฝายหินนี่ เจ้า เจ้า ชัดเจนดี เออ ชัดเจนดี สาธุ ยายพรเน่อ เจ้า อ้าว บุญฮักษายายพรอยู่ดีมีสุข กว่าเปิ้นว่าหื้อเลยบ่กล้าโทร โทรตึงวัน หาว่าบ่กล้าโทร ฮู้ ยายพรนี่ เออ ชอบแกล้งยายพรม่วนดี ศรัทธา ยายพรนี่ใจ๋ดีเน่อ ใจ๋ดี แต่ว่าเปิ้นอยู่คนเดียวเนาะ ทำมาหาหยังก็บ่ได้แล้วเนี่ย ทำมาหากิ๋นหยังก็ลำบาก อยู่คนเดียว ก็เลยบ่เป๋นหยัง ยายพร เฮาแค่เป๋นก๋ำลังใจ๋หื้อกั๋นก็ดีแล้ว นะ ศรัทธาญาติโยม ขอในรายก๋านว่าใผโทร ใผเปิ้นโอนมาแหมพ่องเนาะ ตัง ก็ขอบคุณ โอ้ โยมแม่มาแล้ว แม่ย่า 1,000 บาทเน้อ แม่ย่าปวลี อินสุวรรณ สาธุ ขอบคุณแม่ย่า แม่ปวลี อินสุวรรณ 1,000 บาท สาธุ โยมแม่ เจริญปอนแม่ แม่บัวเย็น จันทบ พระอาจ๋ารย์เจ้า แม่คำน้อย คำอินบุตร 50 บาท ตี้แม่หั้นเน้อ เจ้า เจ้า แล้วถ้าพระอาจ๋ารย์จะเหมารถไปนะ พระอาจ๋ารย์ต้องเหมาเป๋นวัน วัน 1,800 แล้วเฮาเติมน้ำมันเอง อ๋อ ดีก่ะ เออ มันจะประหยัดเฮา ดีก่ะ เหมาเป๋นวันเนาะ วันเดียวบ่ได้เนาะ เดี๋ยวจะบอก เจ้า ละอ่อนเขา จ้ะ วัน 1,800 เติมน้ำมัน เจ้า ไปกลับเนาะ เต็มถัง เจ้า เจ้า ได้ เฮาก็เติมน้ำมันเอง ขาไปเฮาเติม ขามาเฮาก็เติม เนี่ย มันเสี้ยงบ่เท่าใดอะ เออ ปันไปอะเนาะ โอ้ เจ้า ได้ ดี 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 เจ้า เจ้า สาธุเน้อแม่เน้อ เจ้า สาธุเจ้า ไปตวยกั๋นนี่ โอ้ แม่ก่ำลังยุ่งอยู่ หาคนเขียนเส้นไปหว่านเปิ้นนี่เดี๋ยวนี้ เออ ดีก่ะ สาธุ ห้ามวันเฮา ปี้ดาวก็อยู่กรุงเทพฯ ปุ้น เออ เจ้า ไป เจ้า อันดูงานก่ะ นะ ไปกับหมู่เทศบาล อ๋อ เจ้าแม่ เจ้า สาธุ แม่บุญฮักษาเน้อ เจ้า สาธุเจ้า 16 นาฬิกา 52 นาที อ้าว ใผจะโทรมายังตันอยู่เน้อ แหมสักสองสาย ถ้าบ่โทรเดี๋ยวก็จะหนีละละ เดี๋ยวจะไปเมืองปานแล้ว โอ้ ได้ 2,000 ป๋ายแล้วนี่ ของใผนี่ แม่จงดี เชื่อกันทากะ เพิ่มมาแหมกะนี่ ฮะ แม่จงดี เชื่อกันทา อ้าว ศรัทธาญาติโยม ดับปิ้ง มีใผโทรแล้วล่ะ แม่อุ๊ยไล แก้วคำมูล แม่งอน หนองขวาง 100 บาท แม่แดง วัฒนาพร กิตติคุณ แหม 300 บาท รวมกั๋นแล้วเป๋น 2,100 บาทนะ โยมแม่จงดี เชื้อกันทา แม่บานเย็น จันทวงศ์ ตะกี้บัวเย็น จันทบ เจ้า นมัสการไหว้สาเจ้าต้าน เจ้าโยมแม่ แม่บานเย็นขอฮอมตี้ว่าไปทำบุญตี้วันตี้ 6 นี่ 100 บาทเน่อเจ้า แม่บานเย็น จันทวงศ์ เจ้า 100 บาทเจ้า เอาไว้ตี้แม่บัวเย็นหั้นเน่อ เจ้า เอาไว้ตี้แม่บัวเย็นเนาะ เจ้าแม่ เจ้า สาธุ เออ รวมกั๋นไว้หั้น เจ้า เจ้า เดี๋ยวจะฝากตี้แม่บัวเย็นไว้เนาะ สาธุแม่เจ้า เจ้า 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 สาธุเหมือนกั๋น เอ้า ศรัทธาญาติโยมเนาะ บ่มีใผโทรมาแล้วก็ขอบคุณทุกท่านทุกคนตี้ติดต๋ามรายก๋านมาตลอด ขออนุโมทนาบุญขอบคุณกับทุกท่านทุกคนเน่อ อยู่ดีมีสุข อายุมั่นขวัญยืน มั่งมูลตุ้นเต้า